ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាថានៅក្នុងថ្ងៃឧបោសថកាលគឺជាកាលដែលត្រូវញាតិញោមនិងសមាធិឧបោសថសិលផងដូច្នោះការស្ដាប់ធម៌គឺជាចំណៃនៃឧបោសថដើម្បីចិញ្ចឹមឧបោសថឲ្យធាត់ឲ្យធំឲ្យមាំឲ្យមួនទៅបានតលតែមានចំណៃដូច្នេះញាតិញោមអ្នកសមាធិឧបោសថបានចំណៃដ៏ប្រសើរកូនចៅម្ចាស់ដើមទានប្រធានដើមបុណ្យដែលមានបសាទោមនោសញ្ចេតនាជាថ្លាបរិច្ចាគច្រាចាយចំណាយតាមតុនតុនទានដែលខ្លួនមានបានលះឲ្យកើតទៅជាទានក្នុងទីនេះឲ្យឈ្មោះថាទានទានការដែលធ្វើទានក្នុងទីនេះក៏មានទាំងអមិសទានក៏មានទាំងធម្មទានញាតិញោមបានរៀបចំបដិសន្ធារៈទទួលរយៈតៈភៀវដែលអញ្ជើញមកពីទីជិតទីឆ្ងាយដោយបាយដោយទឹកនំចំណីត្រីសាច់របស់របរគិលានភេទជ្ជៈជាដើមសម្រាប់បរិភោគប្រើប្រាស់គេឲ្យឈ្មោះថាអមិសទាននៅមានទៀនមួយទៀតដែលពិសេសជាងអមិសទានទៀតគឺធម្មទានការនិមន្តធម្មកថាសំដែងបទទេសនាជាចំណែកចែកជូនដល់ញាតិញោមសាច់សាលោហិតកវីបណ្ឌិតនិស្សិតបញ្ញវន្តភ្ញៀវកត្តយោដែលបានអញ្ជើញមកចូលរួមក្នុងកម្មវិធីបុណ្យនឹងបានស្ដាប់អញ្ចឹងនិមន្តធម្មកថាសំដែងធម៌ទេសនាអញ្ជើញអាចារ្យមកបញ្យលធម៌ឲ្យអ្នកដទៃស្ដាប់នឹងឈ្មោះថាកូនចៅម្ចាស់បុណ្យធ្វើធម្មទានមួយទៀតអរធម្មទាននឹងមានផលប្រសើរវិសេសជាងទានដទៃទាំងអស់ក្នុងលោកដោយតែប្រពុតជាម្ចាស់ត្រង់ត្រាស់សំដែងថាសัพពទាននឹងធម្មទាននឹងជីនិតិសัพពរៈតាំងធម្មរៈសោជីនិតិថាសัพពរៈតាំងធម្មរៈតិជីនិតិតណ្ហកយោសัพពតុខੰជីនិតិញាតិញោមជាពុទ្ធបរិស័ទទាំងឡាយធម្មទាននឹងវិឈ្នះអស់ទានទាំងពួងឲ្យបាយឲ្យទឹកនំចំណីត្រីសាច់រាប់លានសែនយ៉ាងណាក៏បានផលបានអានិសង្សមិនស្មើធម្មទានហើយធម្មរស់ឈ្នះអស់រស់ទាំងពួងនឹងឯងដោយសារយើងនឹងរស់កើតមកពីរបស់ហល់របស់ជូររបស់ប្រៃពីដើមពីមើមពីស្លឹកពីផ្លែពីផ្កាប៉ុន្តែរស់ជាតិទាំងអស់នឹងបើយើងគិតមើលអំពីធម៌ទៅវិញណាយល់ច្បាស់នៅក្នុងធម៌បាននៅរស់ជាតិបធម៌ឆ្ងាញ់ជាងរស់ជាតិរបស់ទាំងអស់នោះមួយទៀតពីក្តីត្រេកអរនៅក្នុងធម៌បើកាលណាត្រេកអរឡើងក្នុងធម៌ហើយធ្វើឲ្យយើងឈ្នះសេចក្តីត្រេកអរដតីពីព្រោះសេចក្តីត្រេកអររបស់របរដតីវាជាបច្ច័យនាំឲ្យយើងកើតទុក្ខកើតសោកលំបាកវេទនាមកវិញទេឯការអស់ទៅនៃតណ្ហាជាគ្រឿងចំណងដែលចង់មិនចេះចប់មិនចេះហើយឲ្យយើងវល់វល់អន្តរលកើតក្នុងនរកកើតក្នុងប្រេតជាដើមនោះចំណងនោះបើយើងផ្ដាច់ចំណងនោះឈ្នះនោះទើបឈ្មោះថាអស់នៅសេចក្តីទុក្ខទាំងពួងតណ្ហាកយោសัพពតុខាជីនិតិពុទ្ធបរិស័ទទាំងឡាយហេតុនេះបានជានៅក្នុងការសំដែងធម៌ទេសនាគេលើកឡើងថាជាកម្មវិធីពិសេសសម្រាប់ក្នុងកម្មវិធីបុណ្យបើបុណ្យមិនមានធម៌មកទេសនាទេវាដូចជាអភ័ព្វដូចជាក្រលំបាកណាស់បានជាការសំដែងធម៌ទេសនាបសើរពិសេសហេតុនេះហើយបានអានិសង្ឃទាំងអ្នកស្ដាប់បានអានិសង្ឃទាំងអ្នកសំដែងក៏ប៉ុន្តែបានអានិសង្ឃតតែស្ដាប់ដោយគោរពកាលពីជំនាន់ពុទ្ធកាលសម័យកាលមួយនោះព្រះអង្គគង់សំដែងធម៌នឹងក្នុងវត្តជេតពុនរួចអ្នកស្ដាប់ធម៌ទាំងអស់នឹងមានកិរិយាផ្សេងផ្សេងគ្នាអ្នកខ្លះស្ដាប់ធម៌ព្រះអង្គបេះស្លឹកឈើលេងបដាអ្នកខ្លះស្ដាប់ធម៌ព្រះអង្គយកដៃគូកវិះដីអ្នកខ្លះស្ដាប់ធម៌ព្រះអង្គដេកផ្កាប់ផ្ងាប្រែប្រួលអញ្ចឹងទៅរួចអ្នកខ្លះជជែកគ្នាមើលមេឃមើលផ្កាយអញ្ចឹងទៅអញ្ចឹងហើយព្រះអានន្ទនៅអង្គុយពីក្រោយខ្នងកាន់ផ្លិតបក់ប្រគេនព្រះអង្គឆ្ងល់ណាស់មិនក៏អ្នកស្ដាប់ធម៌ទាំងអស់នឹងមានកិរិយាផ្សេងផ្សេងគ្នាយ៉ាងនោះក៏បានលើកជាសំណួរទូលសួរដល់ព្រះដ៏មានពភិកបបបិទ្ធព្រះអង្គដ៏ចម្រើនរួចជាព្រះអង្គខំសំដែងធម៌នឹងខ្វាក់ខ្វាក់ដូចជាមហាមេឃកាលបង្អល់នៅភ្លៀងឲ្យធ្លាក់ចុះក៏ប៉ុន្តែមិនក៏អ្នកស្ដាប់ធម៌ទាំងអស់នឹងបែរទៅជាស្ដាប់ធម៌ដោយអាការៈផ្សេងផ្សេងគ្នាយ៉ាងនឹងទៅវិញព្រះអង្គព្រះសម្មាសម្ពុទ្ធនឹងព្រះអង្គទ្រង់ត្រាស់សំដែងថាអានន្ទហើយអ្នកស្ដាប់ធម៌ក្នុងកាលនេះសម្ដីរបស់តថាគតនឹងមិនអាចរត់ចូលគ្រប់តជារបស់អ្នកស្ដាប់ធម៌ទាំងអស់នឹងបានទេសម្លេងធម៌របស់តថាគតរត់ចូលទៅតជាណាណាស្ដាប់ដោយគោរពតែប៉ុណ្ណោះពីព្រោះកិច្ចការនៅក្នុងវិន័យបានណាណាស្ដាប់ធម៌មិនដោយគោរពមានការធ្វើនៅកម្មកិរិយាផ្សេងផ្សេងឬក៏អ្នកខ្លះពាក់មួកអ្នកខ្លះទទួលឆាត់ជាដើមរួចលោកខំសម្ដែងឲ្យអ្នកនោះស្ដាប់ត្រូវទោសត្រូវអាបត្តិទាំងលោកទៀតហើយដូច្នោះលោកតាំងចិត្តបងវាយថាសម្ដែងដល់តែណាណាគេអ្នកស្ដាប់តែប៉ុណ្ណោះ
บานนามันสดับนึงก็ประทอนมันอาจจะรถโจลแต่บานเลยบ้องสมดายจิเพียซาบาลัยที่โยมกับปันบานนาเมียนจัดจองสดับสดับยุลต่างออกขณีขนมกาสมัยปุถกาลพระสัมมาสัมพุทธองค์สมได้ปรับเตยพระอนันทาอนันต์เอาอยู่บาสตีมุยได้สดับทอนั้นได้แบกหลักเชิญเล่นประดาละโหดนั้นนั้นนั้นไอ้ปิจิตมลทรอบกาจิตัดสวาปิปรวสวัสสวาไปเจตละปื้อใดตะขนมเปรย์นั่นเลยดามเชิญไปเจตละลดตะคางแน่ลดตะคางนอกแบกหลักเชิญนั่นเว้ยมันแจ่จอบมันแจ่หายโอ้ยเคลียนั้นทรอบกาจิตัดสวามตอนอ้อจิตปิสวาบานมากาจิมนุหายมาสดับทอขนมตีนี้ใบเตยจิตจะตะแบกจิตตะเบาหลักเชิญยางโดยฉะนั้นไอ้บาสอมวยติดได้สดับทอปดาหนึ่งยอดในกู้กับเวียกับเวงกับวางเป็นแต่ใดจุ่มเป็นคลื่นปดาหนึ่งเมาเป็นนั่งไอ้ชิดมนทรอบการจิตสัตว์จินเล่นโอ้ยสัตว์จินเล่นนั่นเป็นในขนมใดไปเจอตะรุกควายจอกควายลางขนมใดนั่นเป็นมันแจกชกยางหน้าเคลียมันตอนอ้อจิตสนามกับลูกไปสัตว์จินเล่นนั่นอ่ะบานมากาจิมนุเตอร์สดับทอเตอร์ไปเจอตะยอดในกู้กับเวงกับวางเป็นแต่ใดต่างหนึ่งเอาบาสอมวยติดได้สดับทอเฮากันตะปีเด็กนั่นนี่ตรีจอกตรีลางนั่งนั่นนั่งไอ้ครอบกาจิปัวทลันไปปลัวปัวทลันกาณาคณีมันแจ๊กโชมันแจ๊กกุ้ยแจ๊กจะไปเด็กแล้วดาวก็เด็กกุ้ยก็เด็กอ่ะเปิลเด็กก็เด็กเปิลซีก็เด็กเปิลดาวก็เป็นเด็กอ่ะเปิลซีก็เป็นเด็กอ่ะเปิลกุ้ยก็เป็นเด็กอ่ะเปิลโชก็เป็นเด็กเปิลเด็กก็เด็กคือปัวทลันไอ้คณีมตอนอ้อชิดไปปัวทลันนั่งเอาไอ้บานจะมาสดับทอปองนั่งเด็กลูกขนมกาในตีดก็ปั้นตายยังอ่านครูจงปัวโลกจากประเทศจ้าโลกเย่โลกตาได้เมนอาเปียชื่อจะแก่ชื่อจะก้มชื่อขนองชื่อช่างชื่อชายมันอาจองกุยบานอยู่อาจแปรอาจปลุลอาจสมรูลเอริยาบดจองเด็กสำราญงาบกับหรือกับเธอเอริยาบดอย่างนะเอาแต่ตังจะกรุบอันนั้นอดเมนตุเต้อาจจำนายโยบาสอมวยติดสนับทอปดาจะเจริญนิมือมือมือกายปดาอันนอนน้อยในปิดามทรอบการจีเนตุเต้เนี่ยขัดตรึกกิมือมือมือกายตะกิธาไงนานเล็กไงนานได้ไงนาเยี่ยมละอ้อเยี่ยมกระอ้อยมันตอนอ้อชิดหาวรามือมิดมือกายบ้านจิมาสดับทอปะอองเอาเจ็ดแต่ปีเงยมือมิดปะดามือกายปะดาขนมกาสำแดงทออย่างนู้นไอ้บาสอตีปรำในคณีสดับทอดอยกรุบปะอองทานอนน้อยในทรอบสดับทอดอยกรุบตั้งแต่ปีการมุนนอไอ้เลยมาสดับทอดอยกรุบขนมกาหนึ่งจังทอได้คอมสำแดงนั่งบ้านเต่าบาสอมาเนะนั่งกุดแต่อาสดับทอบ้านมิดโยมจุปถบอระสัดแตงลายในขนมประสบโลกสันไดปิโตในกาสดับทอเกทานานาเกสันไดทอเกปัญญลทอนั่งมันจังตะโลกเตเร่ส่งใบยิดมัดหรือกบองโอนเมตตาใบตาในคอมปัญญลโกนปัญญลใจแม่กน้อยเถื่อแจ่เป็นละอ้อเถื่อแจ่เป็นบาปจังเอาใบยังมันสดับเตยังยีกัดมกัดกรอยเกทานานังไอ้คลายการเตจีจาบไอ้แนนานั่งสดับทอนั่งจะแจ่เกทาคลายการเตจีจาบมายางวิ่งทิศเกปูท้าจราจะมนุกการลางม้อวิโกหาวิทลองตีดก็ก็ตรองตะนาทลองตรองตะนาเนี่ยสันไดตายตะเมียนเนี่ยสดับโอ้ยอากาสดับนึ่งเทือไออาในซองยืมเมียนปัญญาเบียงไวฉลาดโอ้ยดอลเกตสันไดไอสดับไอเทือมันลืมมันสดับไอจังบานในถ้ายืมดำปุ้ยสันซองปุ้ยมันลืมหนึ่งตกบานจีการล้างโจจะตะจีมันอุดคลองปีโป้ไปโจจะดำปุ้ยคลองตกไอมาย่างกาหน้าเบือสดับมันสดับล้วนไอเฮ้ยเทือไอเนี่ยดนตรีสดับมันบานดอยซาตุในกาหมดนึ่งมันแก่ชกบานจีโลกานึ่งดักตอนนักกรรมตัวเวตาจีมันอุดก้นยัยอัดแจ่มหยมกาลางมาชิมมนุกโกพองทลองพองนั่งกบรัวตายกาประมาททอหรือกกาประมาทเมตตาใบดากรัวจ้าได้คอมปังหัดปังเรียนเปลี่ยนละอเจดามหัดนังเอาทอเตศนาตัวใบชีอ่อนโลกทลอบแจทลอบจำทลอบดังเอาก็ดอยเอาแต่สนับดอยกรุบระแม่บานอาในซองเตียงปรำปากาเตียงเนะสนับเตียงเนะสำแดงปีมวยถ้าอสตังสนาเตเนี่ยสดับทอระแมงสดับลือทอได้เหมือนได้ลือเหมือนได้บานสดับเทวอเจทเทวอจำจะน้ำบานแต่นั่งมวยตีตีปีโลกถ้าสตังสนาเตเนี่ยสดับทอระแมงสดับลือทอได้คลุ้นเหมือนตอนเนี่ยคลอนคลุ้นทลอบสดับทลอบแจทลอบดังหายปะระยาวแต่ไปเตะเทวอเรื่องรึแต่เชียร์คลาตรวจแทนเตี้ยโยมนะมันแมนสดับแบบประตูจีบาปเตะปีปลัวสดับทอคลาตูจีบอนคลาตูจีบาปไอ้ตูจีบาปน้อตรองทาจำโลกมือเจ้าโลกนั่งสมใดนั่งขอนบาจึงโลกนี่ได้หรือก็คลางจึงโลกนู้ไอ้ก็อ่อนจึงโลกนี้ไอ้มาย่างโลกสมใดนั่งโดยอันทลอบแจได้หรือก็อ่อนโลกสันไดนั่งเตยตามกัมปีได้หรือก็อัด
มีแนวคลาสตาบ้อยกิบจำเตียงกับปีดอลตะลูกสำได้จอบเตอร์กิบเวยเลือกล้างเต่าลูกสำได้เนสเตอร์ตะแนนติกเนคว่าตะนอนติกไอจังบานในถัดสตาบนึงจำเอาเป็นตุเถวิ่งไอบะยืนสตาบอาในซองดาวอาในซองยืนเหมือนแมนจำจับขณะจำจับกับหอกตีกับปั้นตะยืนนักถาบะทอทลอบสตาบบานจิรุยรุยเตอร์โรแมนนังการการจุมรานปัญญาตีใบลูกหายตะกังคังวิหารนาเตอร์เนสตาบทอโรแมนกับจัดบองเนสิกระไดซองไซกับวอลตุลปะโทตุลปะแทงได้ยืนทลอบตายมีนกองวอลมันเจาะขนองจัดไอ้เธอจังบาปหรือก็บอนกุนหรือก็โกกระตุกคอหรือก็เต้ไอ้เล่าลูกตำไรตำรองไอ้จอมพลองตรองตามเล่าเต้าตามท้อยุลฉบับได้สละโดยปิดดามได้ยืนทลอบตาอ๋อปะหอยปะเกินหอยตอลดับปะตับปะหันตอลปะเกินติดปะเกินหอยมันหอยปะเบอร์ปะลูกชันมันบ้านทลอบแต่ยุลไอ้จังไอ้เจ้าแต่ซองไซเหยียบบ้านมันบ้านดอกแต่ลูกสำได้เปียโนขมิ้นขนมกุมปีซ้อไอเมียนขนมกุมปีกุมเอาแต่ยืนเมียนเจแต่นาลุยหรือก็เฉาะหยอกเต้หรือก็ยืนไทม์บะยืนก่อนไอช่วยปะบังคัดอันนึงอดอาจอดจำปัดประกันที่ก็ลูกชานบานจังเป็ดได้สกุลกงวอลส่องใสจังอ่ะไอเมียนลูกยีคลาแต่ก็เจแต่ส่องใสยี่ไม่เออสลับบัดไอแน่บัดไอนอร้อยอ๋อช่างอ๋อเทียดมันคืนไอจังมาทัวบอลนึงมันดังเฉียวตื้อเต้ดอลหรือก็มันดอลดอลตาเล่าสดับทอเต้เว็บบัดอาจจะกระไดส่องใสแต่นานาทัวนันนงบานไอมายางเต้นคลาชงอแต่ขยมโจลบอลเตอร์ดาวกับปัญหาจานั่งเก่งกับใจขณีออกบัตรเตอร์อัดบานอยู่ตะกอสังขยมมันดังเจ็บบานบอลหรือก็อัดบอลไอ้ขยมบานประกันจังฮันเตอร์โลกไอ้โลกอัดชันท้องประกันสมองจีบโปเตอร์โลกไอ้โลกมันปลาพ้องไอ้บานบอลดอลดอกเกย์ได้หรือก็อัดเป็นน้ำแช่แต่ชงอเลยจังดอลแต่สนับทอทั้งดังท่าระบอกได้ยิงประกันจูนแต่เนี่ยดตีส่งใบเกมมันบอลได้โพเกมมันปลาปลาก็ชั่วถับบานบอลรวยหายก็ได้บานบอลรวยหายได้โยมนะหามายางติดว่าโดยจิตทิศมาได้ทิศอปกบัดบองตะตีนาก็ได้บะยืนทั่วตื้อเต้าเวียบานปิดประกอดเนี่ยบัดบองเนื้อสิกระได้ซองใส่นี่จีอาในซองตีใบอาในซองตีบุญเนาะโลกหายท่าเอายืนสนับทอได้กรุบเต้าระเมงทั่วเอายืนหนึ่งเองมีปัญญาเจตการการจุ่มร้านบนหนึ่งล้างต่อตื้อติดโยมดามใบบานเนื้ออาในซองทั่วเอายืนจุ่มร้านเนื้อปัญญาจัตมาซาปไตปไตตะเตจิตีปรำทเวอเอายืนหนึ่งไอ้กำนดดังชุบะรมเมียนจัดหนึ่งไอ้เชียคลาเละบองอัดสไตตีไปดามทเวบอลคลายอ้อดอลบานสตาร์ทอยล์เตอร์ดังถ่าเอื้องอ้อได้กาทเวบอลนึ่งบานมาวิ่งดังอ้ออัดบาตีกับปันตะเบอ้อได้กาใจวีอัดปะยาวจากนึ่งตาอ้อเตอร์มาเตอร์โซนน่ะมั้งอ้อลอยอ้อกะดอยซาใจวีหรือก็โยเตอร์ลิงละใบละบำเซ็งเซ็งจันอ้อเตอร์นึ่งอัดเมียนทั้งไงตลอดมาวิ่งที่กับปันตะเบอดอยทเวบอลมาติกรณ์จิกาพญาตกในหอยอาในซองได้ยืนบานสับดังฉบับไอเลือกประทอเตสนาขนมตีนี่พระดาวอารมณ์เตลือกโกนเจ้าเมียนทอกัดตะยูเจียทลานนักระลึกดอลก้นเมตตาใบตาได้ประสามมาตามปุจิมาจ้าปะอองตรงตราปะกาทลาทลายสมได้ตกหมอกทาจิบกุลโรคบ้านดอยกำรอบกุลขนมโลกเมียนจานแบบจานยางกับปันบกุลดาลครอปิบาโรคกับพอดเมียนตะปีเตยโยไหมมีนตะปีนกแก้วตะปบปากการะยะบกลมวยกะตาญูกะตะเวตีบกลมวยบกลปีปัวนี่ทัดในขนมพูมระบอกสอบบรอปีมวยหาตะปบปากการะยะบกลขนมตีนี่บานดอลเมตตาใบดาขนมสลาบานดอลลูกรัวจาเนี่ยปังหัดปังเรียนเปลี่ยนปัดได้ขนมปฏิบานดอลเนี่ยดักนอมปฏิจิตขนมศาสนาบานดอลเมเนี่ยดักนอมศาสนาโดยเฉพาะปุจิดามไอ้เลยขนมตีนี่ปปการายบกุลบานตอลเมตตาใบตาระบอยยืงไอ้เจ้าเมตตาใบตานั่งเฉดใสได้โยมคลอบหาตามเพียรซาเนี่ยสรกิธาจิเปรียกกะล้องกงในขนมเตี้ยแต่หาธาจิเปรียกกะล้องนั่งเมียนอัตเนยยางนะอันนั่งหยิบโยมก็ทลอบเจ๊ก็ทลอบดังได้เมตตาใบตาเปียธาเมตตาใบตานี่ปลายแต่เนี่ยปังกาดปลายแต่เนี่ยเอากำนัดปลายแต่เนี่ยทาราซาเนี่ยจึงจำตมนกบำรองก้นเมตตาเมาไปเมียนเนี่ยทิศหอยนึงเรียโตปัจจัยดาลเก็บแพร่ธาเนี่ยทารสาจึงจำเหนือก้นปอดตังเมียนเนติเชเมตาเนี่ยจึงจำใบใบทารสาก้นเนี่ยปังกาก้นนึงเกี่ยวชิมุธาเมตตาเอ้ยใบดาเนาะเมาปิปาทิศเรียริโตปัจจัยในคลาธาเมาปิเมียนเนี่ยทิศหอยนึงเรียโตปัจจัยดาลเกปรายทะเนี่ยจึงจำทารตาใบใบทารตาก้นปาทิศเนาะบานในตะปอดตังปาเตะเรียกตะเตะจีไปตาปลายท่าปุ๊บหรือก็จีเนี่ยจึงจำเนี่ยปังกาทารตาก้นเมตตาใบตาเบตามกัมปีแมงกะลัตถะตีปนี้ลูกตรงสำแดงทะเมตตาเนี่ยเมจีเนี่ยกาเนี่ยปังกาชโมธรรมดาชโมธรรมดา
ปตาเนียงเนี่ยเจียนาเก้าเนี่ยปังกาชโมทาใบดาคือเนี่ยเอาอีกกำนาหากเอาไว้บ้านจิขนงประพุทธศาสนาประเทศกัมพูชียื่นเกณฑ์ยมหาลูกเมบ้าอยู่ก็เชิญตาหาเมตตาใบดาเกมันเตอหาท่าเมตใบดาเมตตาได้ก็เชิญหาแม่มนเออโดยเฉพาะลูกยีลูกตาจังอ่ะก็หาลูกยีมนลูกตาอาเชียปีแท้ก็หาเมตตุภูมิเกมหาท่าเปตตุภูมิผองก็เชิญตาหาเมคุ้มเมตตอเมตสรบอาจะไม่ก็เกมหาท่าบาคุ้มบาตอบาสรบไอจังเตอมากรมไม่ตื่นออกเต้แกเอาเมย์ไม่บ้านแกเอาตำลายเมย์นั่งคลางมาแล้วโยมบ้านที่แกเอาตำลายเมย์นั่งโยมอ่ะอาธรรมาสัวสำนัวมวยหายไอ้บ้านที่แกเอาเมย์มนบาเกินได้เอาลูกบาเมย์ได้เบิ่มเชื่อสัวลูกตาจามาหาทรมเนื้อเพื่อมาหาเนื้อกระบายกระบายนั่งเอาแต่หายแต่ลูกเมย์บาลูกเมย์บาจะไม่กลมทานลูกบาเมย์มาดองหายไอ้บ้านที่แกเอาอ่ะปุ๊บนั่งคราวมาได้แกทำมาได้เมียนแหละขณะไปเซ่นั่งปรามย่างเชียงอ่ะปุ๊บปีแท้ท้องแต่น้าโยมคลุนไอ้เชี่ยมาได้ดังสาบตีมวยมาได้ก่อนบ่าวเชี่ยงอ่ะปุ๊กท้องดังโกนมาจับประเด็นทิมนเออแม่ดังมนเออมันดังไงแม่ดังทำเมียนโกนมนเออตีปีแม่เมียนประตุกสำหรับไอ้โกนในบ้านอ่ะปุ๊กได้เช่ปอบตีได้โยมบ้านตะโกนประตูมาให้ปอบ้านปนโกนในโต๊ะเมียนแต่มาได้ได้เมียนประตุกกลายจำให้เมียนกลายพอดอลาอาเมียนประกุนในขนมคลุนก่อนเมียนมาจับสำนักจำกนมวยปีรู้ตั้งรู้บ้านโยมในขนมประตุบในขนมตีระบอกกอดนั่งแน่ปีแท้ตีปีแต่นั่งไอ้ปีแท้ตีใบกอดอาจประสบกนอาจประกาศกนบ้านไอ้ปกประกาศบ้านในบ้านธรรมดาโยมใครนะปีแท้ตีใบจริงอ่ะปกไอ้ตีบุญปีแท้ท้องแต่หน้าท้องประกาศมาให้กอดเมียนอาหารสำนักจำกนกอดเมียนกลายผลัดอาหารสำนักจำกนโยมส่งไปกรอกซอดดาวเบสลักเชอร์สลักวอดำสโลสเงาหยดตะโขบเต้ก็อาจบำไล่ชีอาฮามาอ้อยกลรัวบานได้ไอ้มันปนนอชีมระบอกกอดนั่งก็บำไล่มาจิตตะดอกนั่งอ้อยกลรัวบานได้ยมใครนะไอ้ตีปรามกอดระแมงเมียนจัดโตนั่งเกี่ยกอยนั่งกลนั่งจัดเชียงอ่ะปุ๊บในโต้นั่งเออลวงมันเสียมหอยแต่ไม้ไม้ลวงเสียมเพลียมยมใครนะบานจะแกอ้อยแม่นั่งไปแท้เชียงเออไปแท้ตองแต่นั่งก็ปนนั่งแมนท่าเออนั่งอ้อนไปแท้ได้ยมนะอันนี้เวลาขณะไปแท้มาดองมาเนี่ยไอ้ดอลแต่ประสบมาหายมาตายอย่าปกนั่งปีแท้โดยแต่คะแนนนั่งการปีแม่ในเลือดเพลิงในเลือดจะแข็งเมียนนะนะแข็งปีเอวยืดโยมเนี่ยนาเต้เนี่ยดำไปเนี่ยสลอนเนี่ยสลอกเนี่ยเลี้ยงจานเนี่ยเลี้ยงชนังเนี่ยจัดปลายไอ้ปีนั่งอ่ะปกยืดอ่ะได้เจ็ดดำไปก็โจดำได้ปีนั่งโจดำโจสลอแต่รอสนามมาดำรวมง้อจูนดอลมาตายหอบไอ้เลือดยังมาไปจอกดอลมาตายเขี่ยแม่มาไปจอกเอาเต้ประมูลจานประมูลชนังเลี้ยงหอบคนไอ้ตามกรอยไอ้ดำสนามไอ้เลือดยังมาปังร้าดอลมาตายหนึ่งเตี้ยโยมใครนะแล้วเพื่อได้อาปกคลางปีแท้เชียงมาได้มาดองแต่นั่งอ่ะมดลิมุ่งดาวโกนเนื้อโต้บินโน้มไปจูดักเฮ้ยตั้งมาได้นั่งเนื้อแต่ใส่ใช่ตั้งบอกตะกุ้งมันกาเต้ตาหน้าหน้าจีเนียกันสายคันสายลบมือตามมดตะเลนานาเมียนโกนใช่ตะบงดังอ่ะปะก็จะเอือเวียนั่งเนี่ยเลี้ยงเนี่ยเบาบอกเลี้ยงยีหยุกต่อไต้ตั้งสะปดโกนตั้งสะปดมาได้ช่างเป็นมาดองมาเนี่ยช่างอ่ะโยมเทระได้ละมาได้ทะเลทเวประมาณเทระมาดองละปกตั้งอ้อเช่ตั้งอ่ะปีทะเลดับปะฮกดับเบลไอ้อ่ะไม่ไปชัวไม่ตุ้ยแช่ได้เป็นเลยเช่ตั้งอ้อยึดโยมอ้อยบ้านประพุทธศาสนาปองสำแดงที่บุคคลรกบ้านโดยกำร้องเมียนปีนั้นคือตีมวยมาตายอย่าปกนั่งไอ้จอมมาตายอย่าปกนั่งไปกำร้องนั่งไปยางนาคลาประพุทธก็เอาตำลายคลังนะไปเลือมาตายไปเลือปกท่ายแจ่ปองเอาชั่วโมงตีมวยเอาชั่วโมงมาตายหาแต่โซฮะตีจิตใจเมียนตันดานจัดละอก่อนนักโกนมาจับประเด็นสันติขนมตีทลอบลูดทลอบช่วงทลอบยงทลอบยึดทลอบตองทลอบแม่ทลอบบูดลางดามเชยไอ้ประมาณชกต่างอ้อดาวน้อมคลื่นไอ้ปกกันนอกคอดไอ้เนื้อกับบูดสลักเปิลไอ้เนื้อกับยัวนั่งตกไอ้ขยมปั่นแล้วเพริ่ะทะเลตะเลือปกมาสันทักตีปีโลกหาถัดโตหาเลนี้จิตใจจันก้อนยัวละหัดละหายปกได้เจ๊จันโกนนี่อยู่ผัวอ่างตะโกนต้อยเข่ามากระย้อชนะบัตรก็ปั่นมาได้จันโกนในขนมตีไอ้นอกชื่อยัวเนี่ยกระเตะเชิงได้แต่ใส่เต่าถุงเพื่อไอ้เคลียนเนี่ยเคลียนนู่ตั้งปิ้งใบปิ้งใบเครื่องดอมจะแกนหอบตังอ้อเอาตะโกนตีไอ้มาได้หอบไปคางคร้าวตำนกบำรังโกนก็ปั่นเบอร์มาได้ตีไว้จ้องโยมจ้องเคลียระบอฮาระบอจูระบอไพรกิธาตีตำนกดอลโกนก็ตับจัดอ้อเคลียนหอบตักมอดก็อ้อได้สู้ชื่อจันก้อนโยละหัดละหายเป็นนั่งแก่หาท่าโตหันเลยนี่เพรียะเพรียะตะเลือปกกงแต่คลากระปิจารณาขู่ไอ้หน้าปากกายทนำเอาตะลือละใบแผงเตะกระได้ตะเปรียะกระได้เปรย์ชิมุกกระได้โกโยกระได้เปรย์ตะเมาตะแมนเปรย์ตะมังกระได้ตะตังอ้อตะรอทนำโยมอรสาก็เอาตะลือขู่ปากกายนะตะรอทนำโยมติงโดโยมดังเอา
มาเวียนงหอบไทยอาสาก็กองแตกละได้กึดนักท่าไงมกไงกร้อยเมนสมาชิกมาแน่ตีได้ไอ้แต่เวียการมาเวียนเมนหมดเมนคลุ้นไปเถื่อหอบจอกไปเถื่อทะเลแปะไอ้เถื่อแต่รอตรอปปะก้านทเวลังเอาเวียนเมนสมาชิกการอาจารย์ยมกันนะไอ้จังเพรียเวียนเมนต้องออกคะแนนอย่างหนึ่งบ้านจิตทอมวยติดมาอับปุ๊กมาได้นั่งประปุ๊กเอาชั่วโมงมาได้มวยติดเอาแต่เจเนียย้อนไปจิตใส่ยางก้นในการล้างบ้านหอยมวยติดเจเนียไตจิตใส่เนี่ยปังกาก้นชื่อกระกระกรุ่มปึกยอบย่อออกแต่ใส่โตแต่ใส่ทมโยมสลบเพื่อมาได้เกิดดังชุบมากเชียงอัตมามันอาจนั่งทลาทลายรีบรอไปออกบ้านเตสตื้อนั่งสลับเทะเชียมโฮเชียมกระกระกรุ่มปึกเนี่ยย่อแต่ใส่โตทมกำลังสลบแต่คลังบัดซอกระลิงปีคล้วนอัดเมนกำลังซอกสตื้อนั่งสลับบ้านจิโบราณแก่หาอือท้าฉลองแต่เล่ปีโป้ฉลองแต่เลนังไอ้เวียนเมียนกระเปื่อฉลามมาก็เวียนเมียนตักโฮตักเวลกุยเวียนเมียนขจรเมียนจิ้วเมียนระลอกเวียนเงยสลับนะบานจิกระทำมาได้นั่งเงยกลัวถนัดผมพอดเปื่อฉลองแต่เลนั่งไอ้จังอ่ะบานจิบปดเอาชิโมทาเจเนะย้อนไตเอาชิโมทาเจเนะไตโยมอ้อยเลือกตำกลางตำลางรอโฮดดอลดาธาสตรีนั่งเชื่อเมียนดาปิภพโลกบะกอมดำเมียนสตรีก็มันเมียนยืงนั่งไงนะบะกอมดำเมียนมาได้ก็อัดเมียนยืงนะไอ้บะอัดเมียนยืงโยมอ้อยอัดเมียนเตะอัดเมียนสมัยก็อัดเมียนภูมิสลบได้สมัยปปดศาสนาปองกาปิมนตราโยมปองกาปิมนตราตัวฉังหันเนียงสุจีตาได้ตาโยมเหมือกันนะฮะเมตตาปองประเนปีนเนตกดบาดเต้ก็ดอยตามมาได้มีนั่งก็โยแต่ฉังจำได้ฮะเฮงกาปิปองจันเมียน้องเมียมาทเวบาปน้องเมียสุรสะใสก็ปองโยแผ่นใดจะสะใสตัวแผ่นใดคือเนียงกงเฮงปะทอนี่จะตำนางแผ่นใดก็จะตำนางใสได้โยมกันนะเชื่อใสจะตำนางเลิกลางจังได้อาจังบานทาใสนั่งแกเอาตำไลทมจังอาบเตกามบุเชียสัตได้เราเรียนจะบ่ก็ใส่ได้ประตอปีปะเนียงสอกก็อบนั่งปะยองเกาม้าเนื้อสดปะยองม้ามันปะเนียงปะทองเนียงเนี้ยนั่งก็ตำนางกิสตรายได้กรุบกรองปะเต้ไอ้จังบานจะยังเลิกตำกลางสตรายแกหายแต่เมตอบแกหายแต่เมคุมแกหายแต่เมพุ่มเกมได้หายมาพุ่มหรือก็มาตอบนู่นเลยไอ้มายางเตี้ยโยมเออปะเต้กรรมวิจิตรดักนอมดาวสตรายนั่งบางแกท่าปะเต้ขมายังในยมชีเมตาตะปะไตนั่งแกหายเมตอบพุ่มพุ่มกับนาดนั่งเนี่ยบางการสำดาวจะเลิกมาตายยังเมตอบพุ่มคือพุ่มกับนาดโยมนะหากนางอ้อยบานจิปปุตตะศาสนาพระองค์ตรงสันไดอมปีอานอันในซองพองตรงสันไดอมปีกัจจวัตรในโกนใจกู้กรุปฏิบัติจุ่มพวงเมตตาใบดาพองนั่งเมียนอย่างช้าแต่ยังมันอาจจะเรียบร้อยไปอ้อบานโน่ไอ้มวยติดกรอยจะปีประกาศลางมาไอ้ลูกเอาชิโมทาเต้าเซนไตมาได้ทะเลาะจังจำโกนน่าเฉื่อยใส่ลนตู้ถนัดถนอมลวงลมโกนโยมดันดันนักเอียนขมาแร่สตังกาปีกมมน้องมันแน่มันแน่เอียนขมาหน้ากระดาจะน้องจะน้องจ้องเฮียนเชียงอะไรอ่ะแล้วดาวก็ตัดสะเพียบเอาหลุมต้นเฮียนใส่คลังอ่ะดาวตะเปรียนโกนลางเฮียนผมเปโกนตัวใบเชียงใส่อะไรอ่ะแล้วแกถ้าไม่ก็เฮียนได้มันลืมเตะมวยตะเตะมวยเฮียนผมใบโกนกระดาจะน้องจะน้องสอบยาแกหาแต่เต้าเซนไตเฮ้ยเป่าเซนไตหาแต่จะใส่ชิงจำโกนตั้งอ่ะปกตั้งมาได้ตะโรซีสกมวยสกปีแต่เมียนสำแดงตุกในขนมกับปีไปสดแต่แม่เนาะโยมไม่คราวแต่ปีปอบเตยเอาตะโรซีชิงจำโกนคลาต้องตือลีตือเรตตือตูตือสายเกดันเกดอมเกเชเกเวเกสดายเกธาโดยแกโดยมาอย่างนะเอาขบาตัดตรอกเอาเกปลามาเจาะเอาตาบานลอยมาจังจำตมลกบำรองก้นใครนะตมรอมก้นรู้ก้นเรียนเมียนชีวิตตัวใบสกนังไอจุพิลลัยให้ปุปเลสังเกียมเมรถโจลขนองสังเกียมสมอระพุ่มสกเมียนพยาตอนอ่อนกรอบใบก้นปอก้นรถกัดกรอบตึกในสระเลือตรุงก้นปะทอยชีวิตเอาตาก้นรู้ปกสกจัดสลับมาตายสกจัดสลับเมียนเรื่องปับาสันเชียเกอปกรถบาดเตยเกสำลับโกนอปกสูนเอสลับจุ่มนัวโกนอยู่อปกคลาทาเบอร์ไอ้รถเตยเกมก็สำลับโกนนะบดอชนะไอ้จ่าตาเอเกสำลับไอ้เจ้าเอาแต่โกนบานรัวเรื่องนั่งกึ่งเมียนปิดในขนมสระขมายืนสอบยางจังอ่ะไอ้ใบมามัดก็สกจัดปัดปีมอดปลอดปีกอได้เอาแต่โกนบานรัวมาได้สกจัดอ้อโยมไอ้บานไอ้ติ่งดุยเละเลี่ยมสู้ฝังอ้อคลวนไอ้ตามไปจิงจำตุ่มนกบำรองโกนโกนเมียนตกเมียนโตเมียนพยาตอนอ่อนกรอกจับดักขนมดักกุกดักจระวะอันเปียนายน้องมาได้ปกตะซองตุลนตูอังวอสมเปียเนี่ยดอเตยสมใบเกมเป็นอายุนึงขมเองเชียงคลุนกระดอยลูกอ้อยแรงก้นขยมช่วยก้นขยมจำขยมลวดใส่ลวดใส่ลวดใดลวดจำกาเอ้ยลวดเมียปิดเลยกะยางนายมาลวดยมาจูนโลกหรือก็จะทัวร์ใส่จะทัวร์ใส่เร็ดใดจูนโลกตามไปเอ้ยกระดอยแรงก้นขยมมาโยมใครนะก้นเมียนจมือเมียนตมกัดยางนายกปลบมาได้เบอร์อาเตยจมือปีก้นบานซกเจ็ดเอาชื่อคลุนอายยมันเอาชื่อก้นเน่
ហើយដល់លួងមិនស្ងៀមទៅកូនយំក្តាំងខ្លាំងក្តៅខ្លួនក្តាំងខ្លាំងម្ដាយទាំងឪពុកអត់បានសម្រាអត់បានសម្រានទេញោមនិយាយពីយំតាមកូនម្ដាយខ្លះនឹងចោះទៅតាមពេតតាមម៉ោទាំងយប់ទាំងអាត្រៀតងឹតបពីងបពើមកលឹមបបែកបបាច់ផ្លូវសិតតពួកសិតតទឹកសិតតលបាប់ចោះលុយទឹកបផ្លេកបផ្លោកាត់ទឹកហូកាត់ភ្លៀងកាត់ផ្លូវល្អល់ទៅដាស់ពេតងវពេតទាំងយប់ទាំងអាត្រៀតលោកអើយឲ្យតែមកជួយកូនខ្ញុំចាំខ្ញុំនឹងធ្វើការជូនលោកសពយ៉ាងញោមឃើញទេប្រចាំដីប្រចាំអីទាំងអស់អ្នកខ្លះយកកូនទៅព្យាបាលប្រទេសមួយប្រទេសពីរនឹងហើយមហាពលីកម្មរបស់ម្ដាយដែលហៅថាប៉ោសែនតៃស៊ូចិញ្ចឹមកូនលុយ100 100មរៀលមរៀលមកកាក់មកសែនដែលខំសន្សំទៅរស់ស៊ីកាត់សមុទ្រកាត់ជលសាកាត់ស្ទឹងកាត់បឹងបួជួរទន្លេកំពង់ឆកជ្រោះជ្រក់ច្រងច្រឡងដងអូបថុយនឹងកពើឆ្លាមកកប្រទេសមួយប្រទេសពីរយកជីវិតទៅបថុយដើមបីឲ្យបានលុយកាក់ចិញ្ចឹមកូនធ្វើម៉េចឯងកើតឡើងចំស្រុកសង្គ្រាមចម្បាំងរាំងជលវាមិនសូវបានរៀនសូត្រចេះដឹងជ្រៅជ្រះចង់ឲ្យកូនរៀនមានតម្រេះចេះឲ្យជ្រៅជ្រះលើកពូជលើកពុកមុខពូជពងវងតកោលឹងឲ្យវាស្គមស្កាងតទៅមុខទៀតកុំឲ្យវានៅតែក្រកុំឲ្យវានៅតែល្ងឹតល្ងងនាំគេមើងងាយមិនដាយឪពុកតស៊ូចឹងបានលុយ100 100មរៀលមរៀលមកកាក់មកសែនបត់ទុកក្នុងកញ្ចប់ឆ្នាំក្នុងកត្រកស្លាក្នុងជាយកម៉ាជាយអាវឡើងខ្ទេចឡើងខ្ទីដោយខ្ទឹមគេដាក់ក្នុងផ្ទះហើយចឹងអត់ព្រមហ៊ានចាយហ៊ានវាយទេទុកសន្សំដើម្បីចិញ្ចឹមកូនរួចឃ្លានគេលក់ឃើញគេលក់นมគេលក់ក្រែមកៃឃើញគេលក់ចេកជៀននឹងឃ្លានហូរទឹកមាត់ត្រក់ទឹកមាត់ខាត់ចិត្តខ្លួនឯងកុំទិញកុំដោទុកទំនុកបំរុងឲ្យកូនរៀនថ្នាក់ខ្ពស់បើកូនបានរៀនថ្នាក់ខ្ពស់អស់លុយកាន់តែច្រើនម្ដាយនឹងសំទុកក៏ប៉ុន្តែបើកូនទៀតតាំងពីតូចក្រោយឆ្មាម៉ែទិញนมម៉ែទិញក្រែមកៃទិញរបស់នេះរបស់នោះម៉ែអង្គុយនឹងຕົកហើយបងຕົកលែងសក់ហើយអង្គុយហូតយកមកពុតយកមកពលាពីកញ្ចក់ឆ្នាំពីកន្ត្រកស្លាពីជាយកម៉ាពីក្រុមកាទេលនឹងយកមកពលាទិញដោនំណែចេញអំពើត្រូវដំឡូងដងស្លាផ្គប់គុណចិត្តកូនកូនពេញកំមុំកូនពេញកំឡោះទាខោទាអាវទាស្បែកជើងអាម៉ូតនេះអាម៉ូតនោះកូនចូលសង្គមចូលសម័យគេមិនចោះម៉ែនៅឯស្រុកឯនេះអាវមកចកេះឆ្អេះនៅខ្លួនពាក់ពី3ឆ្នាំលះឯតេះប៉ះតេះប៉ះតងសំទុកដាក់ក៏ប៉ុន្តែទិញស្បែកជើងទិញខោអាវឲ្យកូននោះបានពី3កផ្លែស្បែកជើងអាម៉ូតនេះអាម៉ូតនោះក៏ប៉ុន្តែម៉ែនៅចងតវ៉ាតអាវពាក់ក៏បានដែរញោមហើយពាក់ចងខ្សែតលឆ្កែពំបាត់ឯនោះបានរកថ្មីអត់ទេអត់ទេរីថាំដើម3កូនមុននឹងទិញជ្រក់ទិញម៉ាំ100 200នឹងតតថ្លៃគ្នាចង់មកកណាត់ប្រឹកគិតពី3ដងតម្រង់ដាច់ចិត្តហ៊ានទិញហើយដល់កូនទាតាំងពីកង់តាំងពីម៉ូតូលក់ស្រែលក់ស្រូវលក់គោលក់កបីលក់ដីលក់ធ្លីទិញម៉ូតូឲ្យកូនបានទៅរៀនថ្នាក់ខ្ពស់ទៀតហ្នឹងញោមក៏ដែរអញ្ចឹងហើយបានគេឲ្យឈ្មោះថាតោសែនតៃប៉ោសែនតៃស្ត្រីឬបរោះចិញ្ចឹមទំនុកបំរុងកូនស៊ូយកជីវិតទៅរុកក្នុងព្រៃក្នុងជ្រោះក្នុងភ្នំបាត់ហើយនឹងជំងឺចាញ់ឲ្យតែបានលុយបានទ្រព្យសម្បត្តិចិញ្ចឹមកូនបកគលពួកទី1គេហៅថាមេដាបៃតានឹងបានជាប្រពន្ធត្រង់សំដែងឈ្មោះតទៅទៀតថាមេដាបៃតាជាប្រព្រំមេដាបៃតាជាបពតិវីមេដាបៃតាជាគ្រូអាចារ្យមេដាបៃតាជាព្រះអរណិយបកគលរបស់កូនព្រំមេតិមេតាបិតរោបពាចារ្យាតិអរណិយាចពតតានាងបជាយអនុកម្មកាមនីលពិខុទាំងឡាយមេដាបៃតាជាប្រព្រំសំដៅទៅលើលោកមានធម៌មេតាករណាមុតិតាឧបេខាមេតាប្រែថាស្រឡាញ់កូនមុតិនេករណាប្រែថាអាណិតកូនរួចមេតាស្រឡាញ់ស្រឡាញ់ត្រង់តាណាញោមហើយអស់កូនគេហៀសបោបលៈបលេបលោថាបមិនស្និតទេបើណាកូនខ្លួនឯងមុខដូចឆ្មាអោងក៏ថាបក៏អោបដែរអាសបោធ្លាក់ផុតមាត់ហើយនឹងក៏មិនខ្ពើមដែរហើយចឹងស្រឡាញ់កូនណាស់តាំងពីតូចក្រូចឆ្មាឡើងកាលណាដោយកពុទេសាត់កាលកាត់ជាសត្វកំប្រុកកូនធ្លាក់លងផងនៅក្នុងទឹកសមុទ្រអាណិតអាសូរកូនណាស់ស្រឡាញ់កូនណាស់យកជីវិតទៅបថុយយកកទុយជលក់បាច់ទឹកសមុទ្របាច់ឲ្យវារីងទឹកសមុទ្រនឹងឲ្យអត់មានទំនប់ផងចិត្តពីជលក់លើកជលក់លើកអាលាស់ទៅឲ្យវារីងទឹកសមុទ្រដើម្បីយកកូនញោមឃើញណាអានៃសង់ដែលខំខិតខំដើម្បីកូនប៉ុណ្ណឹងក្តៅដល់បានបានអង្គុយមិនសក់ចុះពីលើមកជួយពួយស្រង់កូននឹងជូនដល់កប្រប់ទៅញោមបពុទេសាត់ធ្វើជាម្ដាយគេក៏តស៊ូជាឪពុកគេក៏តស៊ូដើម្បីកូនឯនឹងគេហៅតែមេត្តាហើយស្រឡាញ់កូនណាស់អ្នកណាដែលយើងជិះកឲ្យវៃញ៉ាំងតលកតាជាផងបោចសក់ផងពះក្បាលធ្វើស្គរនេះនោះជាងឲ្យយើងស្ដាប់ទៅទៀតហើយញ៉ាំងតលកតាជាធ្វើសេះឲ្យបោនត្រឹកត្រឹកឲ្យយើងទៀតនឹងណាណាគឺឪពុកយើងយើងទៅជិះកងកាយើងទៅនៅតូចទៅស្រែទៅចំការច្បារតំណាំជាមួយឪពុកយើងដាក់បជីលើកឲ្យជាងឲ្យយើងពះក្បាលគាត់លេងធ្វើស្គរទៅទៀតម្ដាយក៏អញ្ចឹងដែរកំពុងតែដេកំពុងតែប៉ះអាកូនមកដេកអានៀនលើផ្លូវកូនមកពីក្រោយខ្នងអោបកបវលចុះឡើងអីមិនក៏គាត់មិនខឹងកូនដែរសប្បាយរីករាយតែនឹងអាណិតកូនចង់ឲ្យកូនបានសុខឲ្យចិត្តឲ្យកូនបានស្រួលហើយចំណាយខាងមួយទៀតគេហៅថាអុពេខាពងើយកតោយពេលដែលកូនរៀបចំគូសកឲ្យកូនខ្លះម៉ែខំអើយខំតាំងពីមិនទាន់រៀនចប់
อาเรียนเอาโซดออกริ่งไรปีคลุ้นหอกางเงยโกนเทิร์นตมอมบ้านออลอยมาสันทักหอยดอลตะเรียบกาโกนติดออลอยมาสันทักใบใจตรอบไอโกนติดบ้านไอโกนน้องเมียนมกเมียนมอดถอดผมแรงมาอาดมาชงมาได้แรงมาอาดมาชงมาปุ๊กก็เมียนได้ดอลจังอ่ะมาได้อย่าปุ๊กน้องมันปากกายมันปากกันโกนได้อยู่ไหมเบิกเมาก็เมาเตยเบิกเมาเอาแต่เกศซอกบลือเนี่ยพูมบลือเนี่ยซอกนั้นยีท่าเออโกนเกนังประกอบดาวถอนน้องโกนเกโรซีเมียนบ้านโอ้ลางยุ่งลางสาธนาทมดมูไม่เอิงก็อย่าย้ำอะไรกินได้เลยไอเรียนก็ได้เอาแต่ลือแต่เกทาโกนบานสอบนั่งอ้อนะโยมทอยบาสันจะยูยูมาดองโกนมาเลงนั่งจูนบานแถมป้อนหรือมาเมินเนาะโอ้ยเอาไอ้ปอเกนงลังลังจ้องชุกกะลาปีมดนะโยมอันยังมาแยมสบายอ้อนนะโกนอันเมียนทอกัดแต่ยูจูนอันบานมาเมินแถมป้อนโกนน้อยสมัยบานสอบจมเอินสอบจมเอินก็ปัญญุบลางโกนจูบจุ่มปุ่มมาหมัดแพะปางจอกปางลางอ้อดอกบุญดอกเมินก็ไม่อัดเมียนจะนานเออเมียนจะนานแต่นั่งแก้วตาโอเปคาโยมตังเอ้ยเราตาดอละโกนยังอ่ะโกนนาดังได้ก็ดังได้โกนนำดังก็อัดเต็มไม่เอ้ยเจ้าแต่ไปรู้เต้จุนกาโกนในนอสบายปายเล็กปายการมัดแกะโจลฮางไอแน่นอปนามัยเอ้ยจะแปะทลายจูปะหัวทลายมังกินตอนซองกูเมียนนะตีเตี๋ยปักหลังให้กูเมียนได้ก็อัดเมียนจะนายนันตีไอปีโกนนะได้ไม่เอ้ยคลาตรอโกนอยู่ไม้นักโกนไปนักอันเล็กเต้ตรอโกนปะดาวใหญ่ปะดาวตาจิ้งเจ้กินเฮปะดาวยืงตาดอเตะโกนโกนยืงคืนยืงมุกสบายรวมทุกรุดเอายืงสบายจัดหน้าใบยืงยูปะหันกินนักคลังแต่ปะตาดอโกนโกนกิเธอปะเงยกระตไปเงยกระต่ายจะมวยปะปนแกเนาะเกมเซอร์อาเปอร์ไอ้ไประบุละกาเงียเปย์ถ่ายมาชูบก้อนขมิ้นบานยีเลยไงซ้อปล่อยตะแนบบัดปล่อยตะนอบัดเต้เนี่ยปมราหนึ่งเตี้ยน้องเกลียบจอมใบโฮปเต้สมัยนั้นจะมวยเนี่ยปมราก็มิ้นไอ้โกนเนี่ยเนาะเคยเนี่ยปกเคยมาได้เข้ามาเข้าอาเอามาเนี่ยจิตคางเกศัวไม่นุ๊กมาเล่นเอามาเล่นไงมึงออดเต้เนี่ยจิตคางเนี่ยพุ่มจะมวยขมิ้นสกอลขมิ้นอะไรแบบแบบทำไมเออได้ไปออนเปย์ไอ้เนี่ยไปก่อนบ่าได้ดาลมาเออยับจังก็เข้ามาเข้าอาเอามาจังก็มิ้นได้มาเออไอ้กองหนึ่งเธอโจ้แล้วต่อไอ้ใบบอลโอ้ยสอกยิงเว้นกับเมาเตี้ยเว้นเมาก็เมียนแต่ได้กูแม่มันทายเนี่ยกูคลากินนักเคยกูแม่กูไอ้กิจูนบายจูนตักจูนนมจมในใจใส่จะปวดสายอายสบายไปใจเลยกะประกะบานจานเนาะแม่เอิงซอมตกอ่ะกูบองจูนเนาะเห็นใจวีเต้ตกอ่ะกูโอนคลาเมื่อโอนเนาะไปเห็นหยาบเชียงเกย์นามวยเบลซีกูเหมือนกะกอบเสื้อใส่แต่ไปเจตริงเจตเรียงเจตสกอกระดาวซีอ่ะไอ้จังยอดเลยกูบองเอาหนังใบเลิบเลิบแต่เอากูโอนเนาะคลาอยู่ยุดังดอลบองเนาะติดกันเล่นเอาแต่ติดเอาแต่กอดกอดเหมือนใจได้กอดไปเจเอาแต่อันนี้เอาแต่อันนู้นว่าจังอดเอาเลยเอาก้อนไม้เอาอดตัวเตี้ยตึ้งไอ้ฉันก็ไม่เอารวมมันปากแก้มันปากกันโกนใจได้นายจะเพื่อเงยกับตาอย่างหนึ่งแต่นั่งไอ้แกเอาตาโอเปค้านายท้องแต่นั่งยุ่มนะมูตุตาตุนโตอันนั้นอาโซโกนนะโกนมาออกล็อกไม้ตะลายโกนเกนไอ้ตะลายโกนเกนหน่อยจังตึ้งไอ้จังตึ้งดอลจังไม้เอาจวนก้าตึ้งยุ่มกัดเรากัดตังตึ้งใจลุยเกมาติงเข่าติงเอาไปลอยติงติงปลายชื่อติงจูนเกสได้แต่ดังใจเจ้าเอาโกนบานคเน่ไอ้ตัวจะเก็บประกอบเกไอ้ยังไม่ตัวประมาณปอนด์ดอลลาร์นั่งดาวใช่เกย์บอลเกย์จะติดกบก้นรีบจ้องไอ้ก้นใครได้ต้นแต่ตามก้นตีไอ้ดอลละไงกาหนังเตี้ยโยมอ่ะไอ้จวนก้าเนี่ยสับภูมิจมูกขึ้นเองดาวใช่เขี้ยก็เมียนได้จ้องหมดจ้องก็ปะดอลละก้นก้นสลายขึ้นเองเด้อดาวตัวเถื่อนกายเถื่อนมาเต้โจเจอเนี่ยมันเนี่ยดาเกย์เตะต้องใช่แต่ดังก้นเกย์ก้นครวญไอ้รีบจ้องกาก้นมาได้อย่าปกคลายโยมไอ้ใช่เกย์บอลเกย์จะเปะเกย์กับปนก้นเกย์กับมองเกย์เตี้ยเนี่ยกาขยมตอนละมาหกแจ๊ตอนละรุ่งแจ๊เมกรวยแจ๊ยกพนวงกามาปีนอไอ้จังอ่ะบานขยมกาเบิ่มบานพนวงนึงเบิ่มบานแหน่เพลงนึงขยมมันกาเต้หมายตามโกนเออตามโกนต่างอ่ะมีน่ะพอบแจ๊ติดติดโยมไหมแค่ตะกาเต้เมียนโกนคลาเก็บเพลงนึกเนี้ยมันกลัวนังเลิกล้างเงี้ยกับปัญญาเกท่าบานจะเลิกล้างสิกระไดนังเบียคอต่างอ่ะเนี่ยคลาดโยธรรมดาอย่าปกไอ้นังเชียงไรเพลงใบคอนจองได้โยมาปีตะบงลังยีไปอาจาอ้อยโป้สมัยบ้านจูบคะแนนทายอาซาเนี่ยเราจะประจักษ์เปรย์น้ำเมียนทอกัดแต่โยเพลิงขนมอาซาเพลิงขนมอาซาเพลิงแขกทายอาซาจำไม่จำเออเราจะต้มไม่เออก้อนก้อยโฮตักพเนจรเมียนในอาญอยมาชีดตังไปโรซีโป้โกนโตตายเราดอกโกนเป็นกำมังเป็นกำลอกกาอ้อยโกนน้อยบานกลางเงี้ยโกนก็สนอกลุ่นก้อยโฮตักพเนจรมวยนังเพลงกาก็เมียนได้ปันธรรมดาอย่าปกละโฮตักพเนจรเปรย์ใบคอนจองไหนเพลงกิโรสโกบมพลองสำเร็จปุ๊บตรุงเมจิเรจะมักจอดขโตตะเลไอโกนในนั้นไอมาได้เนาะยมสะทะไอจิกแอนบายเนาะปะลองจะมวยเพลงได้ไอเกตสัวไม่ก็ยายไอยมจังไอน้อยถ้าจะจองไดโกนโกนกินเอาไอจองไดกิธาไอมีไม้มีเปลือกคลายบะเมจบะเทียงโอ้ข้อตะเต้ยมข้อตะเต้แต่มองมันเอาไม้มันเอาไอจะจองไดคลายบะเมจบะเทียงตะเต้สดมือเงยเปรียกลวนไอก้มสังคมตะกูสวามัยนังบานซอกมันซอกเต้ปีผัวเพลิงขนองอาตาเพลิงขนองอาตาเพลิงใครคือแม่เออไอหนึ่งเฮ้ยเฮ้ยเสียบแต่ไอช่วยกอดกระไดกระหายตังไปไงกาแต่เฮ้ยกาเต้าบ้านประมาณไงมกแต่เลนคันนี้โยมกระไดกระหายต่อแต่เตี้ยอัดเต้
ให้จังเอ๋มาได้อย่าปกเทือกถ้าเอากอดจองได้โยมนักกอดจิเปรียก้มแต่สเปียเนี่ยเราตีตาจิเปรียเราบ่ยืนไงเนาะเมียนแต่เปรียมาได้เปรียปกยืนหนึ่งเต้บานแต่ปดตรงสำแดงถ้าเมียนตาไปได้จิเปรียเราเราเกิดท่าเปรียกันเล่ามาบอกโกนนะโยมนักกูเอาแต่นอนเนี่ยได้กับเปรียมาได้อย่าปกอ่ะไงกาตึกใจเกมาเทือกมาได้เทือกปกเตลือจ้าเอาปอสระตึกไงก็เมียนได้นักทำไมเอาเบอร์มาไอ้เนยเคยก้นกายจังเบอร์มาไอ้เนยเคยก้นเมียนกาเงียถ้าจังอ่ะเคยก้นแจเธอบอลมันดังมาไอ้สบายจัดปัญหาได้ปัญหาเลยมาไอ้รับเจ้าเธอบานเฮยมันบานเคยก้นเธอบอลกระทันมันบานเคยก้นเธอบอลเอามันบานเคยก้นบานกาเงียเธอบานลอยกะมาไอ้ปีดามคอมดามใบก้นนะดอดาเลยก้นเมียนมุกเมียนมอดใบจีมาไอ้รับเจ้าตึกใจเกมาเธอแม่เธอเอายมเนี่ยคลายยมตึกในสนอนะไอ้บอยงเมียนแม่เมียนเอานายจีเปรียเขาจะทากอดอย่างไงคอตะเต้ยูไหมเรื่องข้อการนั่งเตี้ยอาธมาทรงมันเชียได้เมียนกลายคลาดกิโยเลยเชียแต่เตี้ยเมียนหามตังปิ่นซองนมกานั่งแต่เตี้ยถ้ากมอยลูกนั่งโยแต่ช้าบนลูกโยแต่ช้าบ้านในตะกูสวาไม่แพ้ได้เย่กินนั่งกระไดกระไอผลซาช้านมเต้นนมนั่งกระไดโอ้โยข้อแต่เตี้ยได้โยมเรื่องช้าซองไม่นอกเพียงมันมาแปะปอนชิมวยเนียโรซีได้กระไดกระหายมาปียืงมันแจ๊ปฏิบัติชอบสำรองหนึ่งเขี้ยมแมนมาปีจ้าอันซ้อมเองซ้อมตะเกียมันจ้าแต่มาไงปีไปป้อมยังเบิกจ้าตกบานยู่ยางนาไม่ในมัตรุปเอากูสวามัยนั่งไปบานยู่ได้เบิกจ้าตั้งซ้อมบานยู่กูสวามัยนั่งไปบานยู่ต่อแต่มกได้เออเจ๊ทนตรอมอดทนนังกากระไดกระหายไม่ก็แจ๊แต่ในบ้านเบิ่มเอาจ้าอันซ้อมนั่งฉาป้อมเขาตั้งจังเมนกูสวามัยนั่งกาหอยประมาณใครป้อมเขาอ่อนจังได้แต่ก่อนไหมโยมยกข้อจราหน้าสอบไงนี่ไอ้จังไอ้เต้าแต่กรุบแม่กรุบเอาเมตตาใบดาได้กอดคอมชิงจำไอ้จังไอ้ดอลกอดเรียบกาตุนุกบำรองเอาก้นสอบแบบยางแต่นั่งตุนโตมุติตาแต่ตามก้นบานจะกิทามเมตตาใบดาชีประปรุงประปรุงทองแต่นั่งมวยเต้นมาได้ยาปกทาจิตติมาดาเฮยโยมทลอไปเตือนนาเมาหน้าเตือนปรีเตือนไซเรียบหกใบแบนติดเลยประกิบเชื้อเธอหมดไอ้โอ้ยไอ้โอ้ยโอ้สมไปบนดอลเนี่ยรบอะไรนะตาเตมาดามาสับเสาอย่าสมแต่นกสับสบายเนี่ยจองไอ้บานสับเอาเตมาดานั่งไทยอ่ะสับป้อนเตมาดาไม่เอายืนนั่งเตมาดามุ่นเกยโยมเบิกกอดดักโกนไอ้พงาเลยจะเลิกกับโกนนั่งรวมบานอยู่ได้สลับปัดไอ้เบิกกับเราเลยพงาก็รวมบานอยู่ได้ไอ้จังกอดเลิกกอดโปกอดพงูตักตังปีโตอยู่แต่เพลย์บังบางดอกโกนก็สลับได้แต่นั่งไอ้กอดเชียเตมาดาแต่เนี่ยโกนไม่ตะกรุเตปดายนะเชียงเมตตาใบดาเต้มวยเกจิครูอาจารย์จีเนะปังฮัตจีเนะปังเรียนจีเนะเรียนปดายโกนตังปิโตปังเรียนนมปังเรียนจูปังเรียนเสียปังเรียนแปะปังเรียนนี่เย่ปังเรียนสดายปังเรียนท่าปังเรียนเวเปียเจปติปดาติดตามคราวโยมใครนะตัดจัดมาได้อย่าปกยางนั่งบ้านกิทากรนั่งชื่อครูอาจารย์ระบอกโกนมวยติดท่าจีแปะระหันระบอกโกนโยมแปะปากแก่นะโยมนะเนะนาสำหรับแปะตัวนอนอะไรยากรรมนอนอะไรยากรรมตัวมันแจ๊จอบเต้ตัวหานอนอะไรจะกำนั่งแนะนาได้ทัวร์ไอ้มาได้อย่าปกตักพเนจรหาฉลองสมัติตักพเนจรมาได้อย่าปกมันจอบตีบ่ยืงเมียนมาเมียนเอาทัวร์กอดกระไดกระไอทัวร์กอดตักพเนจรจำมือเรายืงเมียนโกนยืงมุกกันตักพเนจรดอยตาโกนมันคานตีอาชีพตะเตาสำลับอาปกคลุนไอ้จองลางฤทธิ์อาชีพตะเตาบานฤทธิ์โกนอาชีพตะเตาสำลับอาชีพตะเตาต่อติดโยมคนนี้กำปีตอนฮอนตอนพเนจรเชียมใส่สบายหาทัวร์ไอ้มาได้อย่าปกลมบ้าเวทนีคลุนไอ้นั่งก็โกนทัวร์ลมบ้าได้ไอ้จังบานจิโลทับเปรี้ยกันแน่นาเธอบาเปรียตัวนันอะไรอย่ากำหายบาสันจะยืนจึงจำเปรียก็บอนนอนได้บาเหมือนดังแม่เหมือนดังเอือเหมือนดังก้นสลับเตยทะเลนรู้ชมวนโลกก้อนดระนรู้นรู้นึ่งนึ่งชิงไงนะทอดไปปลื้มเปรียตัดปลื้มมันดอลตีในกระดับจักรวาลเลยนอตองนึ่งพนมจักรวาลนึ่งโดยสัตว์ไปชิวยังเงิดแต่โซนมันได้เคยคืนได้อยู่เคยมาดองมาดองได้ซาปปุตแต่โซนดึกก็ปองบานตรักเคยมาเพลทเฮ้ยดอลแต่เวียเวียแต่สิบสิบปะจอมคืนให้คืนซีแต่มองเฮ้ยไทยแต่ตองมันชอบทะเลตะโปร่งตะกรดนึ่งอ่ะเลยกัดอ้อการกับนาทำไมนึ่งนงเตี้ยหยุ่มดอลแต่เพลิงแช่กับแช่กาเต้นรัวนึ่งกิบไปจูนยึดจักรวาลเซ็งตำร่วมอ้อชีดปีนรัวนึ่งมากาจีมนุนึ่งไตรกาจีไซเนี่ยแต่ปลามาได้เนี่ยแต่เพื่อบาปมาได้กาจีโกกาจีกระบายกาจีตำไรกาจีเซ่ปมเรือเกตลาโอดเอาเกตดตำโอ้ฮะเต้ไอ้กิไวกิดอมชอมแกะกิแกะกิตำกิกับกิสำลักกิสำแหลกกิเกลียวกิเวียกิปลาแกกิปลอดกิปงรอดกิปงระอ้อยปลอดอ้อยปลาจ่าสิกระไดซอกบานตกลำบากยายับซอกแบกยางกาจีมนุขบะขวัญขวองทลองกอมันงี้ละอ้อซ้อมาปิโตประมาทมาได้ปิพวงเมก็ซอละทอนเลยนึงมาได้นึงอ่ะปกโยมอ้อยส้มใบแปรมหาโมกเลียนเจซาเวียระบอบปองกาปิมุน
โยมเมียนปะไดเมียนปะปนกาไปจีดมนเนาะปะปนเลยนั่งจัดบ้านจมวยจมวยปะไดนั่งเต้จมวยมาได้เต้ปะไดจะรอซีบัดปะปนเลยจมวยมาได้ขมิ้นจะปุกขมิ้นเงินในตั้งปีฟองปะบ้านจำเป็นแมนไม้อันเต้ไม้คางปะไดปะบ้านนะยูยูไปยูปะไดไอเนื้อโยต์สำหรับเจ้าแล้วตกเถอะไอจ่าจ่าร้อยปะบ้านจำนะโมกเลียนตาเต้อดบานเต้แต่จังในสำหรับมนุษย์นั่งแบบบ้าพอจะปุกมาได้เมียนก้นมาได้สำหรับบ้านในปะปนไปยูไทม์เอ้ยบองไงไงมวยเนาะโมกเลียนตะบัดเต้ยโยมแน่ชิมโมกเลียนชิดมุนนะโยมนะแต่ทัวกาบัดเต้ยโยเชยมาจะบัดด่าเลยเตะโอ้ยนมจุดด่าเป็นเตะเอ้ยจังตกเหนื่อยพอตังเอ้ยดาวแต่โมกเลียนชิดประเดี๋ยนั่งตลอดมาเว้นปราบแน่บองไงมือใครเด้พยมอะบองไงเหมือนเนื้อเธอปราบพยมรอไงจูนมจะบัดรีเป็นเตะนะจ่าอองเกตนกจำจ่านั่งประบานจำนะบองตกเธอไอ้สำหรับเจ้าเลยแต่โยปิโยเต้ยโยมธรรมดาจัดประเดี๋ยนแต่ปะปนปะกายปิโยตามปะปนน่ะตั้งอ่อนนั่งโยมจะนำมือไปดามะโกนเชิญตะลันแม่ตะลันเอือโยมมาบานเลื่อนติงตัวโยมมาจูนแม่เอือบานนมบานพลายเชิญจูนแม่เอือดอกตะบานปะปนตื้อไอ้น้าใบกิดำจันเสียบสโลกิจันเสียบกิดดวงมาเอาหอบหอบพระกิบโมจันเลี้ยงติดขาไอ้กิบเบาเอาติดนึกสับสับเต้นนึกเคยคนปะปนดอกตะไปซุบแมนแต่บานไอ้ติดกันนึกแนบเตะได้โยมบานตะลายมาได้เนี่ยเตะไอ้บานสายบานนมจำไรไอ้โยตะเนี่ยเตะถึงอ้อนแล้วเนี่ยสบายปีใหม่เอื้อเนี่ยคนลุกแต่จะคนแม่คนเอื้อลุกได้ซาปะปนนั่งบ้านเอาแต่กี่ปันกดกงสตรีคลาดแจ้งน้องลวงประเดี๋ยวเด็กจะคอยงูกบานติดท้องโยมอ่ะดอกจังไอ้นั่งไปยูยูยูตามโยประเดี๋ยวโยนึกเคยท้าโยแม่โยเอื้อเตะสำลักโยไม้ตาเตะบ่อเตะดอกกระดาษปรีทั่วจะกัดเออการใส่โก้ไอ้เพลิดจอดสมบัติบดจึงลีจิตตุลเตะเตะประดอยตลอดมาวิ่งดูสำเร็จอนาคีโยเตมาดาตนังไวพลอนเธอสำเร็จโดสำเร็จไวเออพิงพิงตัวละเตไวแม่พิงพิงเธอเสียแต่เออแม่เนาะมันนักสมานตะโกนในสมานเจ้าแม่คอมสไลเออโกนโกนโอ้ยโกนโกนไอ้ยุดเตอโกนโอ้ยโกนไอ้ยุดเตอบะโกนไอ้เนื้อที่ไวโกนไอ้ยังเลยเจ้าไวแม่โกนแม่จ้าโกนไอ้ยุดเตอเจ้าเออแต่รู้ว่าเออจ้าโกนไอ้ยุดเตอก็เมาโกนตามปัดโกนเนี่ยไวซะอะโกนลือแต่ช่างได้ตัวละเตกระดุกนักเคยสนอกล้วนเลยกอดชื่อไปนั่งก็ได้ไอ้ยุดเตอติดบ้าจะตัวละเต้นึงปอกเต๋อเสมาขยมดังเจ้าเต๋อเหม็นบาดได้ตอกเตี้ยยังวิ่งเลือกไม่เลือกเอือดสูบบัวตาบอดเตี้ยวิ่งมาดอนเตี้ยชื่อรำไรกรอมเครียดสลับเตี้ยเต๋อฉบับคลาสสลับในขนมปรีนึงบอกเจ้าลงปรีนึงเต๋อกามเปียปนังโยมาหนูรู้รอบเหม็นเชี่ยการมาชีมันโน้ตหาจีดนาก็เต๋อตะกี้ไวติดเต๋อนาก็กี้ไวสลับกี้ไวสลับเราอดมาชีจองคล้อยบานบานบัวจีเปรียมาโมกเลียนหายบานหนึ่งรถปากกายผมพอจีซาแวะเปรียหายนึงอ่ะเนยตะกี้ไวติดจังปันปันขอบกอเต้นโยมปันตะโลกปากกายตอนตะโลกปากกายเต๋อกี้ไวจังติดอ้อยเนยแต่จังนั่งกลมเนี่ยบานยมโมกเลียนเป็นหมดสวายกลมเลียบองเปรียนปีนเบอร์กองตะบานสำหรับอาราฮัตมาเลยเนยแต่มันตอนออกกรรมยังนึงอ่ะโต้ผมรางมาได้ในโต้ประมาทมาได้ไวมาได้จังบานท่านนาประมาทมาได้เมตตาไปได้จีเปรียเนี่ยประมาทนั่งบาปคลังนะโยมมาเมียนมาเนี่ยติดนอปะบานจำมาได้ลีมาได้โยตะบ่อเจ้ามาได้เงินตะลีโยตะขนมปรีเธอละไปด่าเจ้ามาได้ดังตะโกนนั้นโยอันยังมาไปแลนให้ปันตะโกนนั้นกอดพนมนั้นมันใช่บ้าเร่กอดนั้นจำโกนตั้งไปโต้มาทรมรุกปรีบอยบัวแบกสักเชื่อพลายเชื่อปลายปากกาโรอ้อนโยตะลุ่นจำโกนติดอ้อยปรีพนมนั้นกอดสกอลปันตะกอดดังตะโกนในโต้นั้นประกอบจึงเวงขนมปรีนั้นคลาสีบัดอะไรกัดเมจปรีมาได้แม่เชื่อมาได้กัดปรีให้ตามพลอยปรีแต่ดอลแม่นั้นโยโกนแต่ในกองนั่งยอมไม่ได้เลยกระปูพนมแปลงเจ้าน้อยตลอดมาเตะรถเจ้าแม่แม่เสียจากกองเลยกองไอ้เตยตามแม่เชื่อได้ไหมปรีเตยกองบะกองไอ้เตยข้อไปนั่งกองไอ้หนึ่งเตยสลับแหละชิรู้จังบานโยมเคยไหมกองไปยาเตยสำลับกองเลยแต่แม่เมนแม่เออเมนจัดนึกอาโซนึกสนอดอกกองแน่จังบานกิทามัยเออจัดจีเปรียนั่งทองแต่นั่งให้เงินโยมตลอดเลื้อในเตียนปีใหม่ปีเออมันไงรอบานนี่เมนมามวยเนาะโกนเมนโกนปลอมมวยปากกายนะโกนหนึ่งจำมวยจำตำลุกตำร่องให้เป็นโยโกนนะก่อนไอโยปปุ่นนะก่อนเฮ้ยขยมมันโยที่ไหมก่อนไอโยปปุ่นทั้งไหมตะกรบตัวในตีนะจองไอโกนเมนกูเมนสะก้อก่อนไอโยปปุ่นนะเฮ้ยอัดที่ไหมขยมคลาดบานปปุ่นเตอร์ปปุ่นจัดบานเธอบาปมาไอจังเตอร์ไอ้มาไอ้หลุมบ้าไอ้มาไอ้เวทีนี้อัดโยปปุ่นนี่คลายบานปปุ่นมั้งจัดมันสมองจมวยแม่ดาวทำไมลวงยูยูผมโยปปุ่นปปุ่นในนอติดเมียนแม่หนึ่งจังได้อัดเออไอ้นะเมียนแม่อัดเออได้เอจังกาไอ้มันได้จมวยคนนี้บานแม่ปีโกนปีเนื้อเตียงนั่งบุญเนี่ยจอมปปุ่นจัดมันบานโยมดาวปปุ่นจัดบานเตอร์ใจแต่ไปยุจังไอ้โยมาได้นั่งเตอร์สำลับให้ประเดี๋ยนั่งมันเฮียนได้สำลับมาได้บาปนะมันเห็นสำลับดิดอลปะปนไปอยู่ครั้งได้จัดยอเตอร์สำลับโยมตาแล้วนะฮะจองแขะจองแขะยุบก็ใส่ก็ได้เตอร์บอกขนมตึกเอากระเปื้อซี่ดอลจองเตอร์อาปะปนนั่งเวจจัดกับนัดเข้าจองสำลับนั่งจองสำลับมาได้ขมิ้นดิมาได้ปะได้กับปนดอลปะได้ยุบเตอร์ลุยใส่จำน้องแต่จองแกรมาได้ปะปนนั่งไปหน่อยแต่ดาปะปนเมื่อไอ้เงือบล่างดอลเวนนะยังเถอะยอมมาได้ยังเตอร์สำลับ
บอกจ้าวสไตล์ยากรนึงบอกโจลขนมตึกตื้อโอ้ยฉลามกับเปอร์ซีอ้อเตยหยมสลับปัดเตยมาได้นึงดับไปกับอ้อยเนี่ยภูมิสองสายถ้ากดทะเลลงตึกทะเลสลับจังนะดอลแต่เนยผักลางเตยปะปนนึงเคยบัดมาได้โคลนไอ้เคยเนยมาได้กี่ครั้งละมั้งไอ้ถ้าจองกับชายมาได้กี่แล้วไปชายมาได้ไอ้นึงสก๊อตเถอะกับชายยังไงบ้างเตยไปอยู่ประเดี๋ยวจะบอกบัดตุกเองชานึงประบาดจำมาบอกตุกมันจะนั่งดอยจันมันคาได้บังไอ้ตุกเถอะไอ้สำหรับกดเจ้าละแล้วจังเบอร์จังเบียนรีบออกตุกครองพยาวด้วยกับมากี่ซองไส้การนาบอยังรีบออกเต้กิทายังนั้นกอดลับโยกอดตะโบเชียสบูลจังปะปนตะรีบออกตุกครองปรีนึงรุ่ยสระหยบสังข์ใส่ก็เดือดดดใส่ด่าเลยเกรซใส่หยิบสู้โยตื่นอยู่ไม่ตะดอดก็เพลย์โยได้แก่ตื่นเพลย์โยเพลิงตื่นเพอร์คนี้ไอ้ตะโยเอ็นตื่นที่คลายขมเอาไอ้ประเดี๋ยวกูเห็นเต้เบอร์จังตะโยได้แก่ตื่นงอคนี้มาโยเพลิงก็ยมนะด่ามาตะงอคนี้ยีน้องตื่นตึงสามพี่หยาดังครัวโอ้คนกิโยอันมาสำลับเจ้าเงือบลางม้าไปใจดอนขึ้นปะเปมืองอบในขบายน้องตึกใบยาปะเปน้องตะเลออหนึ่งห้าโยกขนาดเขาไปสู้เลออหนึ่งตกเตาโจกน้องลางพนมบัตรเตอร์อาปีเนี่ยประเดี๋ยวปนในแน่มาดอลขึ้นปะเปขอบสู้สมานน้ำแม่แกได้แกดดดแชยโยตะเมนเตนเตอร์ตะเตียบบัตรเตอร์ยัยปีแม่เนี่ยโจกน้องลางพนมขึ้นเมียเป็ดมาปนุกก็ยันนัดเก่านี่เก่านายหัวไงไปครอไปลำบางเบอร์ไปเมียนเมียนเมียนเป็ดปนังไปหาจีบีเนี่ยเมียนนะไอ้จังโยตะเอาก้นก็จังไอ้โยมเออได้ก้นโยตะสำลับปนังเอาในแต่ตัดเจ็ดก้อนจังไอ้ก้นรัวทีนะกาบามีปิดนึงโยตะเอาก้นเหยียบตะกาบเชิงเต้เสียบตะมาจ่ามีปิดนึงกี่หม้อคือเจ้าโยมเจ้าลุยเกบานในมันตกตะนังจัดตะโจมาดอลเคยยิงนึงงัดงัดสอดตรึงมึกพิยะกระตุ้งหลบเตวันยี่มีนยะไว้อันโจเลยมีนยะประจามคือไอ้โจเลยอันกลมโจเลยยะคำโจจะล้างเบิ่มยะขมาเทเบซาจ้าเบอร์จังโตแต่หายครูจับขมาหายครูจับขมอยอย่าครูจับขมอยลือทามาจับขมอยปากกาหน้าโซนมนกรมเอกโอยปิเตียมารวยสไลด์กลมเพย์เรื่องจับขมอยตกไอขยมมาดอลมอดลางนั่งเจ้ากันเลยชอลางนั่งครูนั่งกิจโอมาโซนมนกรมเอกโอยเอกโอยยิ่งกุยมือครูนั่งพลึ้งใจทันเลยโซนมนกรมใส่ขยมแมนขมอยกลมแมนแยกกลมแมนตรีไปซ้ายได้ขยมมันลูกสามันเนี่ยโจมาแรกใจเมียคนนี้เฮ้ยเจอได้ใหญ่ไอแยกเอ้ขยมแมนแยกเต้เบอร์ไหนมันเชื่อเรียนดาดมาเรียนดาขยมมาบันดังได้ขยมมันลูกครูนั่งจองสาเมื่อเรียนดัดเราได้ยินน้องคำบับจอมันจะกลมเสือจะมองเรือจะมองยะตีโวยะตีคำอันซีย้อยคำอันซีย้อยอาเจ้าเรือทากูถมุกปากแก่ปนังยะคำบานน้อยปะไออันเนยเมงกัดวังตะโยมดามาเส้นไกลรถต้องออกเฮตอดเตียบัดเรียงครูนั่งยีนั่งอัดอเป็ดแน่กูถมุกนั่งเรือด้วยรถเต้าเสร็จรอตามคอยปุ่ยเจ้านั่งรถปนังเคลียตะมองตะบัดตึ้งยีนั่งโยมเมียไปตะดอดเตียเต้ตะดอนยีไปโกนภาษามาเคยเมียไปเจอโน้ปนัยปนานโยมไม่ไหมไหมมาไอ้ล้อนังโกนนะมาเนาะคือโยมาไอ้ตึ๊ดตึ๊งรู้มาไอ้ชัดล้อกาปันมีประจอนโยมาไอ้โกนมาไอ้มาไอ้ชัดล้อไม่ไหมมาไอ้ชัดล้อนะมาไอ้มาไอ้คือโยมาไอ้ตึ๊ดไอ้มาไอ้เนยตะกาบมีประจอนบานมาไอ้โกนมาไอ้มาไอ้ยกจังตึ๊ดมาโดนกับยมกาไปบานเชิญจึงมาไอ้ทีมาไอ้กำลังจะให้กาปันปนังขยมขมิ้นกาไปบานเชิญจึงมาไอ้ยีนั่งก่อนมันเห็นดัดมาไอ้ดัดขยมมาโดนขยมตะกาบมีบานเชิญไอ้นักสมานดัดจังมันสลับไอ้ตะกาบมีโดยกอดจังเนาะเฮ้ยแล้วเบอร์มาไอ้ดัดไอ้ปะได้ดัดดัดหลังได้เลยกับโนไอ้ปะได้ดัดอาปะได้ยันเช้าดัดตามแม่นโยมแช่สลับบัดตะนรุอาไปใจตัวละไงนั่งตอนเคยล้างมาบ่อาปะได้สลับเตอร์อาไปใจเตี้ยโยมเคยไหนฮะมันดังคนแม่มันดังคนไอ้ตะนรุจังอ่ะไอ้แม่ไอ้จัดกอดเนยแต่นักดอลก้นจังอ่ะโยมเคยไหนสมไปกอดเจกอดสะได้กอดท้ากับปันตะกอดมันได้เมียนจัดจ้องไอ้ก้นวินิจเต้มีนคลาเตอร์คอดแม่เอาเจตใดติงตัวจองกับนมคังแม่ใบแม่ปมปลแม่ปมปลเอาสลบโยโลโยกะติดก็เมียนได้ให้เนี่ยคลาปมปลแม่ปมปลเอาถ้าเอาสลบแม่เอาเหียงเตาเสียพ้องสลบอยู่ชื่อรามแรงได้สลับตัวก็เมียนได้ดามใบแต่จองบานเลยบานกะสักจะเทียนเพื่อสับยางปันแม่เอาตัวสะใดตัวเจตัวท้าก็ได้จองไอ้โกนาเกาะได้เมียนโกนมวยนอกจองตัวโรซี่แม่คอดโกนน้อยกับเต้าก้นตรอบยังเมียนปนังอับไปเอาไอ้ตัวสังคมโกนไอ้เนื้อไปโกนไอ้เต้ากวดหนักเต้าบานแม่สังคมไอ้ให้มายางไปโกนไอ้เต้ามีนสัตว์มีนไอคำมีนไอเต้มีนานาช่วยไปกี่ใบคนไหนคนไหนบ้านไอ้บ้านนานาช่วยไอคอนสตาร์เฮ้ขยมจองเต้แต่รอซี่ขยมจองเต้แม่เราไปคอนโกนสตาร์เชี่ยโกนมามัดนะโกนปรังรถเต้แม่เจ้ากับใบวอดไอคอนปนังสตาร์โกนนู้นรถวังเต้โยมแต่ดอนหมดตะเล่หมดสมดทองลางสินเป้ไปเชนกับใบเปรย์มาแมนอากับใบเปรย์นั่งเคยแต่โกนนั่งสตูมารอวอดแค่ตะโกนนึกถ้าไม่ใหญ่มั้งอาเจ้ากับใบวอดแล้วกับใบเต็งวอดอันแมนเลือกได้ลางเลยแต่มองไม่ไอ้ไม่เบอร์หมายเจโกนั่งจ้องไอ้โกนวินิจแมนกับใบเอ้ยวัดขยมไอ้งอบแต่มองเด้อปั้นเอาไปกอดเจโกนจังแมนจัดกอดเนยแต่จ้องไอ้โกนซอกกับใบก็มาเพื่อไอ้ขยมบานเลยลอยซาจะเวจ่าเชี่ยวเวจ่าปัดแดดจัดตัดจัดมาได้แต่เมียนกรุบเคลียได้ยังมันอาจเมือเคยกับปั้นได้ไปยังอาจเมือดังเมียนกระเจาะฉลองเมือดังถัดจัดกอดยางนาเนาะคือท่าละอ่อนนะจมพัวโกนจังอ่ะอ่านไอ้ซองจัดนั่งเพื่อไอ้กับใบต้นก็เธอไอ้แรงกา
ดอลกระใบต้นกอเต้บานกอนนักเคยทันนักกลมาได้จังบานเมียนไพเมนอสันไอเก็บบอลเปรอะสุดเปรอะดอลเตบดาเกือบปกมาได้รวมแมงซอกจำรานปั้นน้ำเมียนกอนคลาก็มันดังกลจังได้เฮ้ยแต่มันดังกลรอซีก็อดเมียนได้ยงเหมือนบ้านเนี่ยดังกลนะจะได้ได้กลชายลูกตะเรนจังบดังกลแม่กลเอาชนะมือจ่อมกตะลางยัวลางสะตะรอซีก็ใช้แต่เมียนบานโยมชนะมันเจนานาดังกลแม่กลเอาทเวบอลรอละชนะกลมแดนเคยกรอเลยก็ปันไตเนี่ยนาวิญญามันดังคนแม่มันดังคนเออมันได้ช่วยบอลจูนก็ได้แต่ดามแต่กอดติดจูนการเมียนเลยจริงตัวกอดผ่องซ้อมเธอบอลได้เอามาขย่มมาโย่ผังเฮาจะติดเฮ้ยใช่ไหมใช่ได้เคยซองเลยสมไปผ่องซองกูแม่กอดได้อ้ามบาดโย่เลยไม่ซองที่แม่เออคนไอ้นะใช่แม่ใช่เออเฮ้ยรีทามจูนการละบอกกี่จูนแม่จูนเออไงโจชนะจูนบันแม่เออตอนเอาฟ้ากูนั่งล้างมาผังเฮาคันแม่กูเมียนได้เฮ้ยจังโยมชนะมึงเนี่ยได้มันดังคนได้เธอบอลเอาได้ก้มเคยทำเมียนเลือกเกได้เคยแต่ไปครอไปลำบากแต่ได้นั่งไอ้บนเนี่ยเธอบอลย่อยๆจังมันจำแต่ทำมันครอได้ไปทำมารึตโรซีเมียนรึตะลางยัวตีสปโปติสัตว์นั่งง่อยสู้สลับดามไปอย่าปกดามไปมาได้ชิดมนนะโยมเกย์โย่ปกเตอร์สำลับสู้สลับจำนวนปกตีสเอาเกย์สำลับเคลื่อนจำนวนปกตีบัมพอดเมียนนาสำลับบ้านกับมันหมดกับมันหมดเตอร์บ้านเกย์กรุบโบเชี่ยเลือกต่ำกลางก็เมียนได้ฮอการจิตสัตว์โกคลามาปรองซีโกจิเมนั่งอ่ะโกนโกเตอร์นั่งจิปโปติสัตว์นั่งซีขย่มมาเนี่ยเป็นกรมซีไม้ขย่มกอดจิเนะเมียนกลนะอ่ะคลาเนาะเป็นนักเคยตนจัดบะเกย์เมียนกลนักเคยเอาซีจำนวนเอาเกย์ไม้เกย์จังได้บักซีจำนวนซอกสู้ต้องอ่ะคนนี้ยงกันนะปองเตอร์โรซีจำนวนจวนแปลเล็กสเปอร์เล็กไอเกย์สลับร้อนปองอัดเงยสลับเองดังแต่เมียนเตปดาไทยอาซาสมอตช่วยจิเนะมาดอกเตะสับสบายดาวซาไอดาวซาโรซีนั่งเมาเทอร์บอลจำแมนจำเออมีไงมวยนั่งเตะประเทศเกย์จับจองตกก็เกย์สู้ท่านายเตะหน้าตะลูกอ้อยเป็นเลยขย่มขย่มโรซีจำแมนเออขย่มเบิกขย่มบานเตะจำแมนเออขย่มเตะมุกตะกอดสลับกินทำแมนมนุษย์ยืนสัตว์ตะเมียนไม้แมนเออเบิกสำหรับมนุษย์มาเนี่ยนั่งเตะสลับเนี่ยประมาณเนี่ยนอตีสเกย์เป็นเลยมาสบายละหดโยกันนะฮ่อปองการจิตสวรรค์นะซ้ำแมนเออนั่งจ่าจะรีเอองัดภายในตั้งปีตะตีสเรดแมนโยมเรดแมนเลี้ยงตะงุดดอกแอลอยแมนนั่งอะเฮ้ยแทบตะกบันละยะน้องจิตสไตครองไปเรียนอาศัยได้แมนยะได้โยมนะเคยเชียงกับลูกกูยะตามปัดแมนยะได้จิตสไตครองไปเรียนอาศัยชั่วโมกบันละยะมันเตยจอมเตยโยมไม่สลบทมได้บีนังสลับได้เลยข้าจะสลับแต่มองก็ปั้นตะดอยซาเตปดาเนินนงไทยซานักธรรมมนุษย์สวรรค์อาซามนังเชียงเหมือนลูกได้ดาติเซนะจึงจำมาปกจำมาได้เตวดาก็คอมช่วยอัตถานเอ่ยมนุษย์นึ่งรู้วิ่งให้สวรรค์ตามนักธรรมเบิกขยมสลับเต้าแต่สลับตั้งใบเนี้ยอปกก็สลับมาได้ก็สลับโยมกันได้ตีบังพอดเต้าสวรรค์ตามรู้วิ่งดาวสกดาวสบายกับบัลลยะก็ช่วยอปทอมลางวิ่งยังเนี้ยดังคนแม่คนเออสกสบายนะสมใบปองกาจิสัตตมไรตีดโยมมอยกาจิตตมไรชิมมาได้ทั้งจ่าจีรีดาลจ่าจีรีเต้าจูนตมไรนึงจะตึงงุดตึกดอกอาลอยมาได้หอยแต่รอสมัยแต่รอแม่เชื่อรอจะมาเอามาได้ไอ้สมัยทั้งไงมวยเลี้ยงมาได้ตกตาเอาเต้าไปทราบไปชุบแนงเวงพลอยมาเนี่ยแนงเวงพลอยคือเตะไปตอดน้องยมรถนักท้าเบอร์มันช่วยเต้มุกตั้งเวงพลอยนั่งสลับและชัวร์อะไรตั้งไรนั่งรถจะช่วยแนงเวงพลอยนั่งเลิกด่าเลิกน้องนอมเจนแต่ดาราตีวีลสอกซันเด็กเพียบก็ไปเล่นแนงเวงพลอยนั่งเต้เนี่ยนั่งตกหมดมันซอกโยมเต็งใหญ่แบบสุดใดปองอ่ะปองขยมเคยตั้งไรมวยขนมปรีหรอเบอร์บานจะมาเจอตั้งไรแมงกุลอ้อย่างนะมองปองสไลท์ถ้าเบอร์ฉันจะจับเนาะโยมมาเกี่ยวไอ้สกอลโยเทียติดปอดจับบานตำไรนังเมาแมนโยมคนนี้จับโยมมาดอลเอาจมในดักน้องตรงตำไรอักชัยซีนักทามันด้วยไอ้กระมือกลมาแล้วอันคอมช่วยบัดเวงพลอยปนังให้มาจับอันโยติดไอ้จังเอาซีเอาจมในซีปองมันซีนักทาเบอร์อันซีเตยจะไอ้ตาอันโจมาได้หนึ่งสลับจังบัดหอบจมในที่ออดตะงอกเนื้อตั้งเบอร์มาได้กงสลับอันจับจัดสลับออดอยู่เต้ประชากรองไปเรียนอาศัยสลันตำไรนึงนะโยมายแสบตะมวยนับไปโยนศพโยศพเคยถ้าตำไรนึงสลันแม่สลันเออเบอร์เนอร์เต้ออดมาตายสลับขนมปรีสักจัดออดตะลำล้างประชากรองไปเรียนอาศัยมาดอลกลายโรงตำไรนึงซัวมอตำไรทำเมื่อตำไรขย่มอะได้คอมจับไหนบ้านมอสลันไหนให้เอาจำเลยไหนมันโฮไปไหนถ้าสลายแม่ในขนมปรีคลายมาตายสลับจังตาแมนดิเต้ตำไรงูขบาลจังตะเคลชราบชราบใบจังเคยเอาไปแรงเติมมั้งไปแรงตะเคยลบมือโยมอจะนั่นเลยจะกงส่งตัวมาได้สกอมเนี่ยจะสบายจะดอกจังเลือกมาได้ทุกตะเคยตะกัดแม่เชิดจมในอาหารโยมอมาได้โฮเปล่าจังเติร์ทายดาซาบานสบายเชื่อปัดประกอบท่าส่งใบสัตว์ตำไรก็ดังคนแม่คนเอาได้ไอ้จังเปล่าตีเวียนเนาะเอากระดอปุ่ตำไรหายก็ตำไรนอสลับเตยทเวบอนเอาตำไรนึงเตี้ยก่อสร้างรูปจำละตำไรนึงเตี้ยหายทเวบอนประจำชนะอานุครัวนึกเคยจะตำไรจะเนี่ยเมียนกลจังอ่ะโยมเออสมใบแต่ก้นตำไรก็ดังก้นแน่ไอ้จังบานก้นจังดังก้นนึงมันคอเตยโยมนะอะไรเนี่ยดังก้นหายทเวจิตแจกขนาดนุปเตียนอตือพอลจูนดอลเมตตาใบดาเบื่อปกเนรูจังจูนบอนจูนใบจูนตักจูนนมจูนจำในดอลกอดเลยไก่กอดเนรูให้กอดทเวบอนบานเตี้ยไอ้มาได้เนี่ยสลับเตยหายก็ทเวบอนอตือจิตแจกขนาดนุปเตียนเตี้ยไอ้จังสตาในซองนั่งจูนมาวิ่งดอลก
ูนดอยใจโรซีก็เมียนบ้านการกาลเวียงกลมจะจะจมสกัดดอมรุมมันเนี่ยไอ้มนต์หนึ่งประจบทอเทศนาขนมตีนี่อาตมาในเตียนเรื่องมุ้ยติดใครจูนหยุดโยมแต่เรื่องเนี่ยมันดังคนไหมมันดังคนเอือโดยเฉพาะปกในรู้ให้ฉันอ่ะก่อนใจคลาดเก่งจำมาปกก่อนใจคลาดเก่งดักนำคนละปกกับน้องเอาไปฉับคลาดอ่างใจเก่งแน่ชวนกาแต่ดักประดาซาแต่ติดเป็นละกอดชื่อเติมมาประจำคนนี้ปังเรือยูยูเติมทายจมือเติมละอู้มั้งอ่างกาใจถอดใจโดยตะคณีเลยอ่ะบองกับบ้านอ่ะปอนกับบ้านใจเกยใจเราอยู่คืนนี้ดอลล่าชื่ออันทองแต่มันเนี่ยอันเป็ดอยู่คืนบ้านเป็ดตัวซีได้อ่ะบองไอ้กิมเอาคลาพ้องดอลล่าทองเป็ดละอู้จังอ่ะปกแต่บ้องชื่อตั้งแต่จะยมดอลล่าลือก้นละอู้ชื่อคลังอยู่ตัวแมนเตนน่ะมั่งอย่าเตยเป็ดก้นเตยได้อันใบที่ก้นอันชี้ให้ก้นใบจะเตยเป็ดได้คลายออกลอยก้นมันจะทานงอบชี้เดี๋ยวก็มาออกลอยก้นก็ได้ดอลจังไอ้สกัดจังอ่ะทองทองอยู่ยุ่งจังมันอยู่ประมาณโยมแต่กอดจองเธอไอ้บ้านโดยจัดกอดจองเธอบอลก้นมันเอาเธอกอดจองเตียนวิปัสสนาสมาธิจองเตยสาวก้นมันเอาเตยอยู่ยุ่งชื่อจอลังจะลังอายุมันแบนี่สลับอ่ะดอลจังอ่ะก้นคลาดดอลชื่อยูเป็ดบอลน่ะมั้งผมพอได้ชับชับเตยมาประบะถอมเป็นเอายูยังนอนประบะไอ้เชิงก้ากอดตอนชื่อทุนแมนเทนท้องมักสักเสือเอิงได้แก่เอิงแก่หอยอ่ะได้เลือบานไปหน้าได้ก้อนบานไปหน้าบ่บ่เอาสลับเตยก้นชื่อคนนี้เอิงได้ใจจะหายมาไอ้แกเมียปัญญาถือบ้านอะมัดใจจะหายมาไอ้เอ้ยลือได้จังไอ้ชื่อกระมือไอ้บ่ามาตะดามแกตะดามเมียประไอ้จังเอากระบาดจัดชื่อกันครั้งก็เมียนได้เมียนปีในขนมบัตรทอขมายืงไปในเรื่องเพลงขมายืงอ่ะปกมวยเมียนก้นบุญเนี่ยก้นนั้นอ่ะปกนั้นมาได้สลับเตยทอสมบัติใจไอ้ก้นอ่ะจังเตยในสลักละอ่ะก้นไปอยู่ทางไหนไอ้ยืงก้นเมียนทอเฉินนะไอ้บ่ท่านจะก้นเมียนปะปนจ้องก้นเอาตะปนจ้องไอ้อ่ะก้นจ้องบ้านไอ้ยืงอ่ะฉันมีแต่ยืนนั่งเตยจะนุ่มคือเอากัดใจเอายืนให้เอาทายยืนแต่เนียนจำกอดตึ้งก็เมาจะนุ่มแมนเออไอ้ไอ้จ่าไอ้หมดแต่มุ้ยไอ้ไอ้ใบขวานเลยได้เลยได้ก้มตอบสมบัติไอ้ไอ้มาโกนไอ้อ้อมไอ้ไอ้จำแต่รู้ว่าชิมวยโกนนะโกนไอ้มาจานมาจานก็ใช่ได้ไอ้นักเคยตามโกนไอ้บุโกนแต่เนียนจำเออฉันเออก็สบายได้ใจไอ้โกนดอลแต่ยูยูแต่บ้องแต่บ้องโกนก็ยอมมาจูนแมนยมจูนจ่อจูนล้างแต่แต่ยูยูแลงอย่างมั้งอาโกนประจามาบ้องอาบ้องประจามาโกนไอ้อดอดสกอมเตอสกอมเตอยูยูขอตั้งกอบบอฮอตติดชื่อพองไอ้จ้าข้าวอ้างมาจากแก่แช่หนึ่งครูนกลัวแต่เมียนตะกระไดตะกระเชียอาโกนกินระบบดอลอาโกนโยยูโกนมีแรงโยมาเอ้ยอาบองประจามาปอนอาปอนประจามาบ้องอาเอออดกอบบอคุยแต่บอมกระบาดจิกงไอ้จ้าใบกับขมิ้นลุยกับขมิ้นกอกับขมิ้นไปกำลังเมียนตะซีชนวลเก็บบาร์แล้วดาวแล้วยูดำดังยันเตอนะคุยมือแต่พลายเก๋อาขมิ้นมวยโนเบียม้าสัวโอมายังไม่กลัวกำซอดไหมถ้าโกนดังโกนไอ้จังเตอโอมายเธอตามขยมอมไอ้รอเปียงมวยมาตานั่งก็กอดรอเปียงบานมวยอย่ามาเธอมาจิกจิกขมเตี้ยให้เอากอดจูนมได้ปิงให้กอบโยกนัดจอมอได้จอบดักกระดาสกอดไปเลื่อนลบได้ตานั่งกอดคอมเธอตามบานลีมวยนมนั่งมาเปียงกอบขมเตี้ยให้กอดจะตามขมิ้นนั่งอ่ะขมิ้นจะได้ยัยตามภูมิอ่ะอีตานั่งหลับไปจ้ะนะกอดตุกเมียกอดมาเปียงตอนเอาโกนาเลยกอดจ้องปีศาจเมื่อเบอร์โกนาดังก้นกอดเอาโกนงอ่ะเบอร์โกนาจะจำไม่จำเอิ้นจำกอดกอดเอาโกนงอ่ะกอดตุกเอาโกนงตึงยัยเตี้ยบองอาบองลือจังหัวอาบอนมีคะแนนดังไอ้ได้ดังตาอันใหญ่ดำใบดอยเออไอ้อาโกนนั่งใจดึงยัยตาบอนมาดองอ่ะตึงยัยแต่จังตานั่งเลื่อนหลับบ้าจังกบตุกเมียมาเปียงจอมปิดซอกจัดโกนเมื่อจังดังโกนนากาตยูคละอาโกนบอนลือจังหัวอาบองคะแนนดังไอ้ดังตาอันใหญ่ดำใบตึงจำเออถึงนกบมรองเออเธอโกนกาตยูว่าเป็นนั่งอยู่ดอลเป็นถึงนกบมรองเออหอบแรงคว้าจับยังไงนั่งเตยปะหอบสบู่อ่ะบ้านอ่ะประมาณไงเออนั่งก็ไปสลับเตยอาโกนนั่งไปใบกาดังเรื่องหายก็มาช่วยคนนี้รอเมย์จำนายมาใจตรอบนึงดอลรอเตอรอในบ้านนอมบ้านแต่รอบ้านอาจารย์มวยปนแม่อาจารย์ตกยืงให้โยมอาจารย์ตกเกลียวอาจารย์น้องก้อนมีนกำนัดลูกก้อนฮะเบอร์อันแต่ใจเมียไปกลัวแต่บ้านจำนายอันคลาดได้แต่ยังกระดามาเจ้ยโยพุยมาจุดกระบาลเลยนั่งตีจะเสียบมายอมมุ่งมันยอมมุ่งมาจุดกระบาลแล้วก็เสียบไปเลยเมื่อนี่กับทางไปมาเลยก้อนก็เตงยัยปราบก้อนก้อนท่าอะไรก้อนต้องอ้อสนับขยมนะก้อนใส่ใส่การไหลชอบอีกร้อยก้อนปลอกอ่ะก้อนปลอกตั้งบุญเนี่ยเลิกเปียงล้างตาเลยกระบาลขยมขยมรอบถามมวยปีใบอาจจะเพียงหนึ่งบาดครบจ้ะอาณาปิงกระบาลขยมอันนั้นเราบอกขยมนะไอ้เฮาจอมมกโกนนะแต่บ้านโกนหนึ่งไอ้นอมนี่เถื่อตามอากงปลอบประชดตั้งบุญตื้อโกนใส่ใส่การไหลกับวัดกับบ้านในกระเติ้ลกระเติ้ลชอบไปกรอยปะได้ปรองเปรียบก้าวปัจจัยใดตาหนึ่งตาอ้อเลือกเพียงได้เลยกระบาลขยมเฮาเลือกตาอ้อปรองเปรียบสายหมดเพียงสายมวยปีใบจ้ะบุบชูมอลเลยเป็นมาชนุดกระบาลก่อนนึงโฮสโรจิตมากรวนก่อนโยมกอดกอบปลายเจมาคายปีคายลังตายโยมไอ้สัตว์จิตงอตานังจิตมุกจิตมอดจิตพเนจรแซบตาโฮบูมาก้นใส่เวียใส่ตอนกัดมือเลยคลาดใจเก๊กก็จะไปกาบสันมาการใบบานกระไรมาเนี่ยแซบตานังกอดทุ่มคลันจอมสลับปัดปรังเรือบางพเนจรตุ้ดตันตันก้นใดทุ่มคลันกอดเจก้นน่ะมั้งกระบอลย่อก้นนอนนึงปากกอดเจวีอากาศแต่โยมไม่เอวีบานเจมีไปคลายจีริมัวลิงจัง
เงือบล้างเตอรถรถตะทะเลพร้องเตออาก่อนก้นเรียวจะบัดเมื่อทั้งหลายตอนวีมัวทั้งอ้อยมกันเตอไอ้จังอ่ะบ้านจะเกิดทาหนึ่งไอ้โตระบอกไอ้จ้าปลวกกาลบล้นโตระบอกก้นปีปลวกแต่มันดังก้นไม้ก้นเออไอ้เบอร์สันจีเมาผมเรือไม้ผมเรือเออสัตว์เมาปัตนาจองจองบ้านเลียบสการะเปย์ได้อดปีกอดเตอเกลือบ้านนี่หมาอันบ้านไตโนบ้านเกย์โนหมาอันอย่างจังอ่ะไอ้จังบ้านจะเกิดทาไอ้ก้นนั่งเถิดตัวบ้านรงวอนจังไปเจาะปัญหาเลยยังไงไอ้อเตยมนะเธอบอลตอนแคบลือรอนะจีเรียทลาสได้จูนโปก้นใจกับโรซีเมียนบ้านการการเป็นกลมแต่จะแต่จมเชียงไว้ต่อเรียงเตอไอ้ยิ่งยมหลุดยิ่งหลุดตาปุตตะบอระสัตว์โจรมขนมตีนิสโซ่ไม่บ้านสกัยบ้านจมด้านพอดตกพอดไฟกลัวกาจังไรจังไรกาจิบนานากับมอยขวักกับมอยควันกับมอยควงกับมอยทะลองกับมอยโกกับมอยเวิร์ตันรุ่งแปดเดรชานาโตระกายไล่กาจิบนานาบ้านมนุษย์ตีปลาโดยเสกใดปัญหาโยมนะกาสมได้ปัญหาเอวังអរព្រះគុណនិងអរគុណចំពោះការទស្សនា